ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ނޫސްވެރިން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހުގަ ހޯމް މިނިސްޓްރީގެ ފަރާތުންނާ އަދި ހޯމް ޓީމުގަ ހިމެނޭ ޔުނިފޯމްޑް އިދާރާގެ ފަރާތުން ބާއްވާ ޕްރެސް ކޮންފަރެންސަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މިނިސްޓްރީގެ ފަރާތުން ސެންޓްރަލީ ކުރަމުންދާ ބައެއް މަސައްކަތްތަކާ އަދި އޯވަރޯލްކޮށް މުޅި ސެކްޓަރގެ ބައެއް ވާހަކަތައް ދަންނަވާލާނަން. އެއަށްފަހުގަ ކޮންމެ ޔުނިފޯމްޑް އޭޖެންސީއެއްގެ ހަވާލު ހުންނެވި އިސްވެރިޔަކު އެ އޭޖެންސީގެ ފަރާތުން ރައްޔިތުންނަށް ހާމަކުރައްވަން ބޭނުންފުޅުވާ މައުލޫމާތުތައް ހާމަކުރައްވާނެ. އެގޮތުން އެނގިވަޑައިގަންނަވާނެ މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީގެ ފަރާތުން އެންމެ އިސްކަމެއް ދީގެން ކުރަމުން ގެންދާ އެއް މަސައްކަތަކީ ދިވެހިރާއްޖެ މި ޑްރަގްގެ ވަބާއިން ސަލާމަތްކުރުން. އެގޮތުން މިދިޔަ ދެ އަހަރު ތެރޭގަ ކުރެވުނު މަސައްކަތުން ގާތްގަނޑަކަށް 1.1 ޓަނުގެ މަސްތުވާތަކެތި ހިފެހެއްޓި، މަގުމަތީގެ އަގުގަ 2.2 ބިލިއަން ދިވެހި ރުފިޔާގެ މަސްތުވާތަކެތި މިވަނީ ހިފެހެއްޓިފަ. މިއީ އަޅުގަނޑުމެންގެ ތާރީހުގަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މިހާ ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތި ހިފެހެއްޓުނު ފުރަތަމަ ދެ އަހަރު. ދެވަނަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން ދެން އެންމެ އިސްކަމެއް ދީގެން ކުރަމުން ގެންދާ އަނެއް އެއް މަސައްކަތަކީ ގަވާއިދާ ޚިލާފަށް ދިވެހިރާއްޖޭގަ އުޅެމުން ގެންދާ ބިދޭސީންގެ މައްސަލަ. މި މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނައުމުގެ މައްސަލަ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން 17 ނޮވެމްބަރު 2023ގަ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުވާކުރެއްވި އިރުގަ، ގަވާއިދާ ޚިލާފަށް އުޅެމުންދާ ބިދޭސީންގެ މައްސަލަ އޮތީ އަޑި ނޭނގޭހާ ގޯސްކޮށް. އެވަގުތު ރާއްޖޭގަ ތިބީ، ފިޒިކަލީ ތިބީ ކިތައް ބިދޭސީންތޯ، އަދި އޭގެ ތެރެއިން ގަވާއިދާ އެއްގޮތަށް ތިބީ ކިތައް ބިދޭސީންތޯ، ގަވާއިދާ ޚިލާފަށް އުޅެނީ ކިތައް ބިދޭސީންތޯ، މި މީހުން އުޅެނީ ކޮންކޮން ތާކުތޯ، މި މައުލޫމާތުތައް ޞައްޙަ ގޮތުގަ ބެލެހެއްޓިފައެއް ނެތް. އަޅުގަނޑުމެންނަށް ޔަގީންކޮށް އެނގެން އޮންނަނީ އެވަގުތު އިޝޫ ކުރެވިފަ ހުރި ވޯކް ޕާމިޓުގެ އަދަދުތައް. އެހެންނަމަވެސް، އެ އަދަދުތަކާ ނިސްބަތްވާ މީހުންތައް ތިބީ ކޮންތާކުތޯ ކަށަވަރުވާނެ ގޮތްތަކެއް ނެތް. އެހެންވުމާއެކު، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އެންގެވުމަށް އަޅުގަނޑުމެން ފެށީ ހާއްސަ އޮޕަރޭޝަނެއް، އޮޕަރޭޝަން ކުރަނގީގެ ނަމުގަ. އެ އޮޕަރޭޝަން ފެއްޓިފަވަނީ 2 މޭ 2024 ވަނަ ދުވަހު، 3 އަހަރު ދުވަހުގެ މުއްދަތު ތެރޭގަ މުޅި ރާއްޖޭގެ މި މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނައުމުގެ ބޮޑު އަމާޒާއެކުގަ. މިގޮތުން މި އޮޕަރޭޝަންގެ ފޭސް އެކެއްގަ އަޅުގަނޑުމެން ފެށީ މާލެ ސަރަހައްދުގަ ހިމެނޭ ރަށްތަކުގަ ތިބި ބިދޭސީންގެ 10 އިނގިލީގެ ނިޝާނާ އަދި އެމީހުންގެ ފޭސް އައިޑީ ކުރެވޭ ގޮތަށް ރަނގަޅު ސާފު ފޮޓޯ ނަގާ އަޅުގަނޑުމެންގެ ސިސްޓަމްތައް އަޕްޑޭޓް ކުރުމުގެ މަސައްކަތް. މި އޮޕަރޭޝަންގެ ފޭސް ދޭކަކީ މިދެންނެވި މަސައްކަތް މުޅި ރާއްޖެއަށް ފުޅާކުރުން. ރާއްޖޭގެ ހުރިހާ ރަށަކާ، ރާއްޖޭގެ މީހުން މަސައްކަތް ކުރަމުންދާ ހުރިހާ ރިސޯޓްތަކާ، އިންޑަސްޓްރިއަލް ރަށްތަކުގަ މަސައްކަތް ކުރަމުން އަންނަ ހުރިހާ ބިދޭސީންގެ 10 އިނގިލީގެ ނިޝާނާ އަދި ފޭޝަލް ރެކޮގްނިޝަނަށް ބޭނުންވާ ފޮޓޯ ނެގުމުގެ މަސައްކަތް. މިގޮތުން ކުރެވުނު މަސައްކަތުން މިއަދާ ހިސާބަށް އައިއިރުގަ 202,000 ބިދޭސީންގެ މައުލޫމާތު ނެގި، އެ މައުލޫމާތުތައް ވަނީ އަޅުގަނޑުމެންގެ ސިސްޓަމްތަކުގަ އަޕްޑޭޓް ކުރެވިފަ. މިހެންކަމުން އަޅުގަނޑުމެން ޓާގެޓް ކުރިވަރަށްވުރެވެސް އަވަހަށް އަޅުގަނޑުމެންގެ މަސައްކަތް ނިންމާލެވޭނެ ކަމުގެ އުއްމީދު އަޅުގަނޑުމެންނަށް މިހާރު އެބައޮތް. މި މަސައްކަތުގެ ދެން އިން ފޭސްއަށް އަޅުގަނޑުމެން މި ބަދަލު ކުރަނީ 1 ޖެނުއަރީ 2026 ވަނަ ދުވަހު. އެ ދުވަހުން ފެށިގެން އޭޕްރީލް މަހުގެ 2 ވަނަ ދުވަހާ ހިސާބަށް ގާތްގަނޑަކަށް 3 މަސް ދުވަހުގެ މުއްދަތަށް އަޅުގަނޑުމެން މި ހުޅުވާލަނީ، މިވަގުތު އަޅުގަނޑުމެންނަށް ފިންގަޕްރިންޓު ނެގިފަ ތިބި މީހުންގެ ތެރެއިން ގަވާއިދާ ޚިލާފަށް ތިބި މީހުން ގަވާއިދުގެ ތެރެއަށް ގެނައުމުގެ ބޮޑު މަސައްކަތެއް. މިގޮތުން ކުރީގެ އެކި އެކި އެމްޕްލޯޔަރުންނާ ޖެހިފަހުރި މައްސަލަތަކުގަ އެމްޕްލޯޔަރުންނާ ވަކިވެ މަގުމަތީގަ އެއްވެސް ވަކި ރަސްމީ އެމްޕްލޯޔަރަކަށް ނިސްބަތް ނުވާ ގޮތަށް އުޅެމުން އަންނަ ބިދޭސީންނާ ފިލައިގެން އުޅެމުން އަންނަ މީހުންނާ މި މީހުންނަށް އަޅުގަނޑުމެން ރާއްޖޭގެ ގާނޫނީ އިމުގެ ތެރެއިން ޞައްޙަ ވޯކް ޕާމިޓެއް ހޯދުމަށް މި 3 މަސް ދުވަހުގެ ފުރުސަތު މި އަރުވަނީ. މި ފުރުސަތު ތެރޭގަ މިހާރު ސިސްޓަމްތަކުން ނުލިބޭ ލުއި ފަސޭހަ ދީ، މިގޮތަށް ގަވާއިދާ ޚިލާފަށް އުޅެމުން އަންނަ ފަރާތްތައް ގަވާއިދުގެ ތެރެއަށް ވެއްދުމަށް އެމްޕްލޯޔަރުންނަށް އެ ފުރުސަތު ހުޅުވިގެން ދާނެ. މި އޮޕަރޭޝަންގެ ފަހު ފޭސްއަށް އަޅުގަނޑުމެން ބަދަލު ކުރާނީ 2 އޭޕްރީލް 2026ން ފެށިގެން، 2026ން ފެށިގެން ގޮއްސަ 1 މޭ 2027ގެ ނިޔަލަށް ހިންގޭ އޮޕަރޭޝަނެއް. އެއީ އެވަގުތާ ހިސާބަށް ދިވެހިރާއްޖޭގެ ގަވާއިދާ ޚިލާފަށް ތިބި ހުރިހާ އެންމެން ހިފާ ހައްޔަރުކޮށް ރާއްޖޭން ބޭރުކުރުމުގެ މާސް އޮޕަރޭޝަނެއް ފެށިގެން ދާނެ. މީގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެންގެ މި މުޅި މަސައްކަތް ނިމޭއިރުގަ ދިވެހިރާއްޖޭގަ އުޅެމުންދާ ހުރިހާ ފަރާތްތަކަކީ ކާކުކަން އެނގޭ، 100% ބަޔޯމެޓްރިކަލީ އައިޑެންޓިފައި ކުރެވޭ. ހަމަ އެއާއެކު ކޮންމެ މީހަކީ އެމީހަކަށް ޒިންމާވާނެ އެމްޕްލޯޔަރެއް ހުރެފަ، އެމީހަކު އެކަމަށް ޒިންމާ ކުރުވޭނެ. އަދި އެމީހާ އުޅޭ ތަނާ ހުރިހާ މައުލޫމާތެއް ވަގުތުން ވަގުތަށް ލައިވްކޮށް ސިސްޓަމުން ބެލޭނެ ނިޒާމެއްގެ ތެރެއަށް އައިސް، ދިވެހި ރައްޔިތުންނަށް ދިވެހި ދައުލަތުގެ ފަރާތުން ސަރުކާރުން ޖަވާބުދާރީ ވެވޭނެ ގޮތަށް ބިދޭސީންގެ މައުލޫމާތު ބެލެހެއްޓޭ ހިސާބަށް ދިއުން. އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވި މަސައްކަތް ނިމޭއިރު އެކަން އެޗީވް ކުރެވިގެން ދާނެ ކަމާ މެދު ޝައްކެއް ނެތް. 15 ނޮވެމްބަރު 2025ން ފެށިގެން މިއަދާ ހިސާބަށް ގާތްގަނޑަކަށް އެއްމަސް ދުވަހުގެ ތެރޭގަ ފިންގަޕްރިންޓް ނުނަގާ، މިހާތަނަށް ފިންގަޕްރިންޓް ނުދީ ރާއްޖޭގަ އުޅެމުން އައި ބިދޭސީންގެ ތެރެއިން 509 ބިދޭސީން ވަނީ އިމިގްރޭޝަނުން ހިފާ ރާއްޖޭން ބޭރުކޮށްލާފަ. މިއަދަދާއެކުގަ މިހާރު މި ދެއަހަރު ތެރޭގަ ޑިޕޯޓް ކުރެވުނު އަދަދު 9696 މީހުންނަށް މިވަނީ ބަދަލުވެފަ. މީގެ އިތުރުން މިނިސްޓްރީގެ ފަރާތުން ކުރަމުންދާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ދިވެހިރާއްޖެ ޑިޖިޓަލައިޒް ކުރުމުގެ ބުރަ މަސައްކަތް. މޯލްޑިވްސް 2.0ގެ ނަމުގަ ރައީސް ޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވި މި މަޝްރޫޢުގެ ތެރެއިން އަޅުގަނޑުމެން ވާނީ 2028 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ ނިޔަލަށް މުޅި ރާއްޖޭގެ ސަރުކާރުން ރައްޔިތުންނަށް ދެމުންގެންދާ ހުރިހާ ހިދުމަތްތަކާ އަދި ސަރުކާރާއެކު މަސައްކަތް ކުރަމުންދާ އެހެނިހެން އިދާރާ އެސްއޯއީތަކާ އަދި ބައެއް ޕްރައިވެޓް ސެކްޓާގެ އޯގަނައިޒޭޝަންސްތައް ވެސް ހިމެނޭހެން، ދައުލަތުން ޚިދުމަތްތައް ދިނުމުގަ އިންވޯލްވާ ހުރިހާ ފަރާތެއް ޑިޖިޓަލައިޒްކޮށް، ރައްޔިތުންނަށް ދޭ ޚިދުމަތް ޑިޖިޓަލް ނިޒާމެއްގެ ތެރެއިން ދިނުމަށް 2028ގެ ޖުލައި މަހާ ހިސާބަށް އެއްކޮށް ނިމުމަށް އަމާޒު ހިފާ، އެކަމަށް ބޭނުންވާ މަގުޗާޓެއް އެކުލަވާލާ، އެ މަގުޗާޓާ އެކުގަ މިހާރު އަޅުގަނޑުމެން މަސައްކަތްތައް ކުރަމުން މިދަނީ. މިގޮތުން މިވަގުތު މި ކުއާޓަރ ތެރޭގަ ޑެލިވަރ ކުރުމަށްޓަކާ ކުރިޔަށްދާ މަސައްކަތްތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކަށް ކުރިޔަށް ދަނީ، ސަރުކާރުގެ މަސައްކަތްތަކުގެ ތެރޭގަ ކަރުދާސް ބޭނުން ނުވާ ގޮތަށް ސިސްޓަމްތަކުގެ ތެރެއިން ސަރުކާރުގެ މަސައްކަތްތައް ކުރިޔަށް ގެންދެވޭނެ ނިޒާމު ގާއިމު ކުރުން. މިހާރު އަޅުގަނޑުމެން މި އަމާޒު ހިފާފަ ހުރީ 1 ފެބްރުއަރީ 2026 ވަނަ އަހަރާ ހިސާބަށް ދާއިރުގަ އަޅުގަނޑުމެންނަށް އެ އެޗީވް ކުރެވޭ ގޮތަށް. ހަމަ އެއާއެކު އަންނަ އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ޑިޖިޓަލް އައިޑީއާ އެކުގަ ސްމާޓް އައިޑީ ކާޑަކާ އެކު ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތްތަކެއް އެކުލެވޭ ގޮތަށް އެ އައިޑީ ކާޑު ޚިދުމަތް ފޯރުކޮށްދޭނެ. މިވަގުތަށް ބަލާއިރު 272,000 އުމުރުން 10 އަހަރަށްވުރެ ގިނަ ދިވެހިން ވަނީ އަޅުގަނޑުމެންގެ މި ޑިޖިޓަލް އައިޑީ ނިޒާމުގެ ތެރެއަށް ގެނެވިފަ. އެއީ ދިވެހިރާއްޖޭގެ އެ އާބާދީގެ 80%. އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު މި ހިނގަމުން ދާއިރުގަ ހާއްސަކޮށް މިހާރު މި ކުރިޔަށްދާ ލޯކަލް، ކުރިޔަށް ދާން އުޅޭ ލޯކަލް ކައުންސިލް އިންތިހާބާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ވަރަށް ގިނަ ފަރާތްތަކުން ޑިޖިޓަލް އައިޑީގެ ނިޒާމުގެ ތެރެއަށް ވަންނަމުން ދާކަން. އަދި އެ ނިޒާމުގެ ތެރެއަށް ވަނުމަށް ފަހުގަ އެ ބޭނުން ކުރެވިގެން ސަރުކާރުގެ އެކި އެކި އިދާރާތަކުން ދޭ ޚިދުމަތްތައް ފުޅާ ދާއިރާގެ ބޭފުޅުންނަށް އޮންލައިންކޮށް ލިބުމަށް މިހާރު އެކްސެސްތައް ލިބޭނެ. މީގެ އިތުރުން ވަންގަވްގެ ނިޒާމުގެ ތެރެއަށް މިދިޔަ ދެއަހަރު ތެރޭގަ ވަނީ 17 އިދާރާއެއް އަލުން އޮންބޯޑް ކުރެވި، 17 އިދާރާއެއް މީގެ ކުރިން މެނުއަލްކޮށް ކަރުދާސް ބޭނުންކޮށްގެން ދެމުން އައި ޚިދުމަތްތައް އޮޓޮމޭޓް ކުރެވި، ޑިޖިޓަލައިޒް ކުރެވި، ޑިޖިޓަލް ޒަރީއާއިން އެ ޚިދުމަތްތައް ވަނީ ދެވެން ފެށިފަ. އެންމެ ހާއްސަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން މިވަގުތު ކުރަމުން މިދާ މަސައްކަތަކީ ދިވެހިރާއްޖޭގެ ޑޭޓާ އެކްސްޗޭންޖް ލޭޔަރެއް ގާއިމު ކުރުމުގެ މަސައްކަތް. މި މަސައްކަތަކީ ދައުލަތުގެ އެކި އިދާރާތައް ވަކިވަކިން ސިސްޓަމްތައް ހަދައިގެން އޮޕަރޭޓް ކުރަމުންދާ ދިއުން ހުއްޓުމަކަށް ގެނެސް، މި ހުރިހާ އިދާރާއެއް ވެސް ގުޅިފަވާ އެއް ވިއުގައެއްގެ ތެރެއިން ގުޅިފަވާ ގޮތަކަށް ޚިދުމަތްތައް ބައްޓަން ކުރުން. މީގެ ނަތީޖާއެއްގެ ގޮތުން ވަކިވަކި ރައްޔިތުން އިދާރާތަކަށް ޚިދުމަތް ހޯދުމަށް އެދޭ އިރުގަ، އެއް އިދާރާއަކުން ދީފަ ހުންނަ މައުލޫމާތު އަނެއް އިދާރާއަކަށް ފޯރުކޮށްދޭން ޖެހޭ ހާލަތު އެއްކޮށް ނިމިގެން ދާނެ. މިސާލެއް ގޮތުން ދަންނަވަނީ ނަމަ، އެކި ތަންތަނަށް އެކި އިދާރާތަކުން ދީފަ ހުންނަ ބިޒްނަސް ރެޖިސްޓްރޭޝަންތަކުގެ ކޮޕީ ލުމާ، އެކި އިދާރާތަކުން ދީފަ ހުންނަ އެކި ލައިސަންސްތަކުގެ ކޮޕީތައް އެހެނިހެން އިދާރާތަކަށް ހުށަހަޅަން ޖެހޭ ޖެހުމާ، މި ބާވަތުގެ ހުރިހާ ކަމެއް ހުއްޓިގެން ދާނެ. ރައްޔިތު މީހާ ޚިދުމަތް ދޭން އޭނާގެ އައިޑީ ކާޑު ޖެހުމަށް ފަހުގަ، އެ ޚިދުމަތަކާ ގުޅޭ ނުވަތަ ކުންފުންޏެއްގެ އައިޑީ ޖެހުމަށް ފަހުގަ، އެ ކުންފުންޏަކާ ގުޅޭ ހުރިހާ އެހެނިހެން އިދާރާތަކުން އިޝޫކޮށްފަ ހުންނަ ހުއްދަތައް ސިސްޓަމްގެ ތެރެއިން އޮޓޮމެޓިކުން އެ ބޭނުންވާ ޚިދުމަތަކަށް އެޕްލައި ކުރާ އިދާރާއަކަށް ފެނިގެން ދާނެ. ރައްޔިތު މީހާއަށް އޭގެ ތެރެއިން ލިބޭ ފަސޭހަ ވަރަށް ބޮޑުވާނެ. މިހާރު އަޅުގަނޑުމެންނަށް އަބަދު އަންނަ ޝަކުވާއެއް މީ އެއް އިދާރާއަކުން ލިބެންޖެހޭ މައުލޫމާތު އަނެއް އިދާރާއަށް ފޯރުކޮށްދިނުމުގަ އަންނަ ޑިލޭއާ، އޭގެ ތެރެއިން ރައްޔިތު މީހާ ދޭ ކޮޕީތައް ބަލައިނުގަތުމާ، ނުވަތަ އޭގެ ތެރެއިން އަންނަ އެއްޗެއް އޮތެންޓިކޭޓް ނުކުރެވުމާ މިކަހަލަ ބައިވަރު މައްސަލަތައް ދިމާވޭ. އެހެން މިއަށް ހައްލެއް ގެނައުމަށްޓަކާ މޯލްޑިވްސް 2.0ގެ ތެރެއިން ކުރެވޭ އެންމެ ބިޔަ ބޮޑު އެއް މަސައްކަތަކީ ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާ ގާއިމް ކުރުމުގެ މަސައްކަތް. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ކުޑަކުދިންގެ އަދުލުގެ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ 2019 ވަނަ އަހަރު ގެނެވުނު ގާނޫނުގެ ދަށުން ގާއިމް ކުރަންޖެހޭ މައިގަނޑު ފަސް މަރުކަޒެއް އެބަހުރޭ. އޭގެ ތެރޭގަ މި ހިމެނެނީ ކުޑަކުދިން ކުށްކުރުމުން އެމީހުން ހައްޔަރުކޮށްފަ ބަހައްޓާ ޑިޓެންޝަން ސެންޓަރާ، މީހުންގެ މައްޗަށް ހުކުން ތަންފީޒު ކުރެވިގެން އަންނައިރުގަ ގިނަ ދުވަސްތަކެއް ވަންދެން ހުކުން ތަންފީޒު ކުރާ ފަރާތްތައް، ކުޑަކުދިންގެ ތެރެއިން ހިމެނޭ ފަރާތްތައް، ހައްޔަރުކުރަން ބަހައްޓާ ލޯންގް ޓާމް ޖުވެނައިލް ސެކިއޯ ފެސިލިޓީއާ، އޭގެ އިތުރުން ކުޑަކުދިން ރިހެބިލިޓޭޓް ކުރުމުގެ ނިޒާމުގެ ތެރޭގަ ހިމެނޭ ޖުވެނައިލް ރެސިޑެންޝަލް ޓްރީޓްމަންޓް ސެންޓަރާ، ހާފްވޭ ހައުސްއާ، މި ފަސް ތަނުގެ ކަންތައްތައް. އަޅުގަނޑުމެން އަދި އޭގެ އިތުރުން ޖުވެނައިލް ލޯންގް ޓާމް ކެއާ ފެސިލިޓީ، މި ފަސް ތަނުގެ ފަސް މަރުކަޒެއްގެ ވާހަކަ. އަޅުގަނޑުމެން މި ސަރުކާރާ ހަވާލުވިއިރުގަ މީގެ ތެރެއިން އެންމެ މަރުކަޒެއް ގާއިމް ކުރެވިފަވަނީ. އެއީ ޖުވެނައިލް ޑިޓެންޝަން ސެންޓަރ. މިހާރު މިދިޔަ ދެ އަހަރުގެ މަސައްކަތުން އަޅުގަނޑުމެން ވާނެ ޖުވެނައިލް ރެސިޑެންޝަލް ޓްރީޓްމަންޓް ސެންޓަރަކާ އަދި ހާފްވޭ ހައުސްއެއް ގާއިމް ކުރެވި އެތަންތަނުގެ ޚިދުމަތް ދިވެހި ރައްޔިތުންނަށް ދޭން ފެއްޓިފަ. މީގެ އިތުރުން ޖުވެނައިލް ލޯންގް ޓާމް ސެކިއޯ ފެސިލިޓީ ވެސް ގާއިމް ކުރެވި އެ ސެކިއޯ ފެސިލިޓީގެ ހިދުމަތް ވެސް މިހާރު މިދަނީ ދެވެމުން. މިވަގުތު ޑިޕާޓްމަންޓް އޮފް ޖުވެނައިލް ޖަސްޓިސްގެ ފަރާތުން 220 ކުދިންގެ އެއީ މި ވަގުތު ކްރައިމްގެ ތެރޭގަ އުޅެމުންދާ ނުވަތަ ކުށުގެ މާހައުލުގަ އުޅެމުންދާ 220 ކުދިންނަށް އިންޓަވެންޝަން ޕްރޮގްރާމްތައް ހިންގަމުން އެބަދޭ. އޭގެ އިތުރުން ކުށުގެ މާހައުލަށް ވަދެދާނެ ކަމުގަ ބިރު އޮތް 162 ކުދިންނަށް ޚިދުމަތްތައް ދެމުން އެބަ ގެންދޭ. އެކީ ޖުމްލަ 382 ކުށުގެ މާހައުލުގަ އުޅޭ ނުވަތަ ކުށުގެ މާހައުލަށް ވަދެދާނެ ކަމުގެ ބިރު އޮތް ކުދިންނަށް މިވަގުތު އަޅުގަނޑުމެންގެ މި ޑިޕާޓްމަންޓުން ޚިދުމަތްތައް ދެމުން އެބަ ގެންދޭ. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ފަރާތުން ހައްލުކުރައްވަން އެދިވަޑައިގަންނަވާ ކަންތައްތައް އެ ރައްޔިތުން އެދިލައްވާ ގޮތަށް ދިރާސާ ކުރެއްވުމަށް ފަހުގަ، އޭގެ ތެރެއިން ލޯ އެންފޯސްމަންޓާ ގުޅުންހުރި ކަންތައްތައް ހައްލުކުރުމަށް މި ވުޒާރާޔަށް ވަނީ އަންގަވާފަ. އެގޮތުން އަޅުގަނޑުމެން ހާއްސަ އިސްކަމެއް ދީގެން ކުރަމުން ގެންދާ ދެ މަސައްކަތެއް މީ، ދައުލަތުގެ އެހެނިހެން އިދާރާތަކާ ވެސް ގުޅިގެން. އެގޮތުން މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީއާ ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ ވިޔަފާރިއާ ބެހޭ ވުޒާރާޔާ، އިމިގްރޭޝަންއާ، ކަސްޓަމްސްއާ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ މިތަންތަން އެއްކޮށް ގުޅިގެން ޖޮއިންޓް ޓާސްކް ފޯސްއެއް ހެދި މި ޖޮއިންޓް ޓާސްކް ފޯސްގެ ތެރެއިން އެންފޯސް ކުރަމުންދާ ދެ އޮޕަރޭޝަނެއް އެބަދޭ. ފުރަތަމަ ކަމަކީ ރާއްޖޭގަ ސްޕާތައް ހިންގުމުގެ ކަންތައްތައް. މާލެއާ މާލެ ސަރަހައްދުގަ ސްޕާ ހިންގުމަށް ހުއްދަ ދެވިފަ ވަނީ މިހާތަނަށް އަޅުގަނޑުމެން ބެލި ބެލުމުން ޓޫރިސްޓް ފެސިލިޓީތަކުގެ ތެރޭގަ ހިމެނޭ ތަންތަނަށް އެކަނި. އެހެންވީމަ އަޅުގަނޑުމެން މިވަގުތު ހިންގަމުން އެބަދޭ މިދިޔަ މަހު، މި ޑިސެމްބަރު މަހުގެ 9 ވަނަ ދުވަހުން ފެށިގެން ހާއްސަ އޮޕަރޭޝަނެއް ހުއްދަ ނުނަގާ މަސާޖް ޕާލާ ނުވަތަ ސްޕާތައް ހިންގަމުންދާ ތަންތަން ބަންދު ކުރުމުގެ މަސައްކަތް. އަދި މިގޮތަށް އަޅުގަނޑުމެން ވަންނައިރުގަ މިތަންތަނުގަ ތިބޭ އެކި އެކި ނަންނަމުގަ، ބިއުޓީޝަނުންގެ ގޮތުގަ، ޕެޑިކިއުރިސްޓުންގެ ގޮތުގަ، އެކި ނަންނަމުގަ އައިސް ތިބޭ މީހުން މަސާޖް ކުރުމާ މި ހަރަކާތްތަކުގަ ބައިވެރިވާ ކަމަށް ވެއްޖާމަ، އެމީހުން ވެސް އަޅުގަނޑުމެން ރާއްޖޭން ބޭރަށް ޑީޕޯޓް އެބަ ކުރަން. މިގޮތުން މިހާތަނަށް ކުރެވުނު މަސައްކަތުން 54 ސްޕާއެއް މި މަހުގެ 9 ވަނަ ދުވަހާ މިއަދާ ދޭތެރޭގަ މިދިޔަ ހަފްތާއެއްހާ ދުވަހުގެ މަސައްކަތުން ވަނީ ބަންދު ކުރެވިފަ. ހަމައެއާއެކު ދެވަނަ ކަމެއް ގޮތުގަ މި ގެންދަނީ ގަވާއިދާ ޚިލާފުން އުޅޭ ބިދޭސީން ރާއްޖޭ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ހިންގަމުންދާ ވިޔަފާރިތައް ހޯދާ އެތަންތަން ބަންދު ކުރުމުގެ މަސައްކަތް. ވިޔަފާރިއާ ބެހޭ ވުޒާރާއިން އިސްވެގެން އަދި އަޅުގަނޑުމެންގެ މި ހޯމް ޓީމުގެ ހުރިހާ ސެކްޓާއެއް ހިމެނޭހެން ހިންގާ ޓާސްކް ފޯހުން މިވަގުތު 47 ވިޔަފާރިއެއް ވަނީ ބަންދު ކުރުވާފަ. އެ މިދިޔަ ގާތްގަނޑަކަށް ހަފްތާއެއްހާ ދުވަހުގެ މަސައްކަތުން. ކުރިއަށް މިއޮތް ތާނގަ ހާއްސަކޮށް ރޯދަމަސް އައުމުގެ ކުރިން އަޅުގަނޑުމެން ބަލާނަން މީގެ ތެރެއިން ގަވާއިދާ ޚިލާފަށް އުޅެމުންދާ ބިދޭސީން ރާއްޖޭ ގާނޫނާ ޚިލާފަށް ހިންގާ ވިޔަފާރިތަކުގެ ބޮޑު ބައެއް ބަންދު ކުރެވޭތޯ. އަޅުގަނޑުމެން މިގޮތަށް ގޮސް ވިޔަފާރިތަކަށް ބަލާއިރުގަ ފާހަގަކުރެވޭ އެންމެ ބޮޑު އެއް ހަގީގަތަކީ، މި ވިޔަފާރިތަކުގެ ފަހަތުގަ ރަޖިސްޓްރީކޮށްފަ މި އޮންނަނީ ހަމަ ދިވެއްސެއްގެ ނަމުގަ. އެހެންނަމަވެސް، އެ ދިވެހި މީހާޔަށް ގިނަ ފަހަރަކަށް ނޭނގޭ މިތާ ހިނގަނީ ކޮން ކަމެއްކަމެއް ވެސް. އެމީހާގެ ނަމުގަ ކުރަނީ ކޮން ވިޔަފާރިއެއްކަމެއް ވެސް. ދައުލަތުގެ އިދާރާތަކުން ނަގަންޖެހޭ ބައެއް ހުއްދަތައް ނުނަގާ، ދައުލަތަށް ދައްކަން ޖެހޭ ޓެކްސް ފައިސާ ނުދައްކާ، މި ލިބޭ ލާރީގެ ބޮޑު ބައެއް ބިދޭސީ މީހާގެ އަމިއްލަ އެކައުންޓުން ރޯލް ކުރަމުން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ. މިގޮތަށް މިކަންތައްތައް ކުރާނަމަ، އަޅުގަނޑުމެން މިވަގުތުން ފެށިގެން މި ބަންދުކުރާ ތަންތަނާ އެކު އެކީގަ، ދިވެހިންގެ ތެރެއިން ބިދޭސީން އެކްސްޕްލޮއިޓްކޮށް މިގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ފަރާތްތަކާ ދޭތެރޭގަ ގާނޫނުގަ މިހާރު ކަނޑައެޅިފައިވާ ހަރުކަށި ފިޔަވަޅުތައް އަޅަން ފަށާނެ. އަޅުގަނޑު ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ނަސޭހަތްތެރިވަން، އެބޭފުޅުން ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފަ ދައުލަތުގެ އިދާރާތަކަށް އެއީ އެބޭފުޅުންގެ ވިޔަފާރިތައް ކަމަށް ފެންނަ ވިޔަފާރިތައް ބިދޭސީންގެ އަތްމައްޗަށް ދޫކޮށް ނުލައްވާށޭ. އެފަރާތްތަކުން ރާއްޖޭ ގާނޫނާ ހިލާފަށް އެތާ ކުރާ ކަންތައްތަކުގެ ޒިންމާ ނަންގަވަން ޖެހޭނީ ތި ދިވެހި ރަޖިސްޓްރީ ކުރެވިފައިވާ ފަރާތްތަކުން. މިގޮތަށް މިކަންތައް ނުކުރައްވާ، މިހާރުވެސް މިގޮތަށް ހެދިފަ ހުރި ސެޓަޕްތައް ވަގުތުން ބަންދު ކުރައްވާ، އެ މީސްމީހުން ދައުލަތާ އެ މައުލޫމާތު ދީ، ގަވާއިދާ ހިލާފަށް އުޅެމުންދާ މީހުންގެ މައުލޫމާތު ދައުލަތަށް ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން އެދޭ ކަމެއް. ވިޔަފާރިއާ ބެހޭ ވުޒާރާއިން އާއްމުކޮށް ހުޅުވާލައިގެން ގަވާއިދާ ހިލާފަށް ކުރަމުންދާ ވިޔަފާރިތަކުގެ މައުލޫމާތު ރިޕޯޓް ކުރުމަށް ދެންނެވި ދެންނެވުމާ އެކުގަ ގާތްގަނޑަކަށް މިހާރު 200އެއްހާ ތަނުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަވޭ. ޓާސްކް ފޯސްގެ މަސައްކަތަކީ މި 200 ތަން ބަލާ، އިންސްޕެކްޓުކޮށް، އެތަންތަނުގަ ތިބޭ ފަރާތްތަކާ އިންޓަވިއުކޮށް، މިތަންތަނުގެ އަސްލަކީ ކޮބައިތޯ ދެނެގަނެ، ގާނޫނާ ގަވާއިދާ ހިލާފަށް ކުރަމުންދާ ވިޔަފާރި އިންނަމަ އެތަންތަން ބަންދުކުރުން. މީ މިވަގުތަށް ހޯމް ސެކްޓާގެ ތެރެއިން އަޅުގަނޑު ޖުމްލަކޮށް ފާހަގަކުރަން ބޭނުންވި ކަންތައްތަކަކީ. މީގެ އިތުރުން އަޅުގަނޑުމެން ހާއްސަކޮށް އިސްކަން ދީގެން އެކި އިދާރާތަކުން ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ އަޕްޑޭޓެއް ދިނުމަށްޓަކާ އަޅުގަނޑު ފަހަރަކު އިދާރާއަކާ ހަވާލުކޮށްލާނަން. އެންމެ ފުރަތަމަ ކަމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީން މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ބެހޭ ގޮތުން ތިބޭފުޅުން އަޕްޑޭޓް އަރުވާނެ. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދު ނޫސްވެރިން މިތަނަށް ވަޑައިގެން ދެއްވީތީވެ ހުރިހާ ނޫސްވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިއަދު ޕްރެސް ބްރީފިންގ އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލާނީ ހޯމް ލޭންޑްގެ ޓީމްގެ ފަރާތުން މި ޕްރެސް ބްރީފިން އޮތީމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަގުތު ލިބޭނެ ގޮތަކަށް އަޅުގަނޑު ހަމަ މި ފުލުހުން ކުރާ މަސައްކަތާ އަދި ފުލުހުންގެ މައިގަނޑު މިހާރު ކުރަމުން ގެންދާ މަސައްކަތުގެ މައްޗަށް އަލިއަޅުވާލާ ވާހަކަ ފާހަގަކޮށްލާނެ. އަޅުމެން މި މިނިސްޓަރ ދެންމެ ފާހަގަކުރެއްވިހެން، އިމިގްރޭޝަނާ އެއްކޮށް މި ގެންދަނީ މިއަހަރު ތެރޭގަ އަދި މިދިޔަ އަހަރުން ފެށިގެން މި ވަރަށް ބޮޑެތި އޮޕަރޭޝަންތަކެއް ހިންގަމުން. އޭގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެންނާ ކަސްޓަމްއާ އިމިގްރޭޝަނާ ގުޅިގެން ހިންގާ ޖޮއިންޓް އޮޕަރޭޝަންސްތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. އޭގެ ތެރޭގަ ކަސްޓަމްސްއާ އެއްކޮށް އަޅުގަނޑުމެން ހިންގާ ކޮންޓްރޯލް ޑެލިވަރީ، ރާއްޖެއަށް ކޮންޓްރާބޭންޑް ގެންނަ ނޫނީ ޑްރަގް ގެންނަ ފަރާތްތަކުގެ އޮޕަރޭޝަންސްތައް ވެސް ހިންގަމުން އެބަދަން މައުލޫމާތު ހަމަ އިންޓެލިޖެންސުން ޝެއާކޮށްގެން އެކަންތައްތައް ކުރުމަށްޓަކާ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މިގޮތަށް ގަވާއިދާ ހިލާފަށް ގެންނަސް ހުންނަ މި ސިނގިރޭޓު، މި ދެން އޭގެ އިތުރުން މި ޑްރަގެއް ނޫން އެކަމަކުވެސް ކޮންޓްރާބޭންޑް އެއްޗިހި، މިސާލަކަށް ސިނގިރޭޓު ވިޔަސް ޑްރަގް ވިޔަސް މި ގެންގުޅެނީ މިހާރު ބިދޭސީ. މި އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް މި ނޫސްވެރިން މި ބައްދަލުވުމުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ސިނގިރޭޓު ވެސް ރީޓެއިލް ފިހާރަތަކަށް ޑިލިވަރ ކުރަން ތިބެނީ ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން ނޫނީ ގަވާއިދުގެ ތެރެއިން ތިބޭ ބިދޭސީން އެހެން ކުންފުނިތަކަށް. މިނިސްޓަރ ފާހަގަކުރެއްވިހެން މި އެ ސްޕޮންސަރ ޒިންމާ ނަންގަވަން ޖެހޭނެ އެމީހުން އެ ގަވާއިދާ ހިލާފަށް އެ ހުސްވަގުތެއް ބުނެގެން އެ ކުރާ އެ މަސައްކަތްތައް. މިސާލަކަށް ރޭގަނޑު ވަގުތުތަކުގަ ނޫނީ އެމީހުންގެ މި މަސައްކަތުން ބޭރު ވަގުތުތަކުގަވެސް އެމީހުން އެބަ ސިނގިރޭޓު އެއްޗިހި ޑިލިވަރ ކުރޭ. މާލޭގެ ސަރަހައްދުތަކަށާ އަދި މި އަތޮޅު ތެރެއަށް ދާ ދޯނިތަކަށްވެސް އެ ޑިލިވަރީ ކުރުމުގެ މަސައްކަތް އެމީހުން ކުރަމުން ގެންދޭ. އެމީހުންނަށް އެނގޭ މި އޭގެ ފަހަތުގަވާ ފަރާތްތަކަށް އެނގޭ އެމީހުން ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ ބޭނުން ހިފީމަ އެމީހުން މި ނިވަލުގަ ތިބެވޭކަން. އޭގެ ތެރޭގަ މި އަޅުގަނޑުމެންނަށް އެމީހާ މި ހައްޔަރުވާ ހިސާބުން އެމީހާ މި މައްސަލަ ބަލާ ތަހުގީގު ކުރުމަށް ފަހު އިމިގްރޭޝަނާ ހަވާލުކުރީމަ ޑިޕޯޓް ކޮށްލަނީ. އެހެންވީމަ އެހިސާބުން އެނގޭ އެމީހުންނަށް އަނެއްކާވެސް ގަވާއިދާ ހިލާފަށް އުޅޭ އެހެން ބިދޭސީއަކު ހޯދަން އެކަންތައް ކުރަން. ރޭގަވެސް ހަމަ އެކަހަލަ ކަމެއް ހިނގާފި، ވަރަށް ބައިވަރު ސިނގިރޭޓާ އެއްކޮށް ހަމަ މީހަކު ނެގިގެން އެ ދިޔައީ. އެމީހާ ދިރިއުޅޭ ތަނުން ވެސް ހަމަ ސިނގިރޭޓް ނެގިގެން ދިޔަ. އެހެންވީމަ އެ ތަފްސީލް ވެސް އަޅުގަނޑު ހަމަ މިއަދު ވަގުތެއްގަ ހަމަ ނޫސްވެރިންނާ ހަމަޔަށް އެ ހިއްސާ ކުރާނެ އެ މައުލޫމާތު މި ލިބޭ ވަރަކުން. އަޅުގަނޑު ފާހަގަކޮށްލާނަން އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މި ހަމަ ވަރަށް ގިނަ ރައްޔިތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް މައުލޫމާތު ފޯރުކޮށްދޭ، ކަންބޮޑުވުން ހުރި ފަރާތްތަކުން އެބަ ފޯރުކޮށްދޭ. މިވެނި ތަނެއްގަ މިވެނި ބަޔަކާ އެއްކޮށް ގުޅިގެން މިވެނި ކަމެއް ކުރާކަމާ، މިކަހަލަ ގާނޫނާ ގަވާއިދާ ހިލާފް ކަންތައްތައް ކުރާކަން. އޭގެ ތެރޭގަ މި ގޭގޭ ދޮރުގަ ޑްރަގު ވިއްކުމާ، ގޭގޭ ދޮރުގަ މި ވަގަށް ސިނގިރޭޓު ވިއްކުމާ، މިކަހަލަ ކަންތައްތައް އަދިވެސް އެބަ ކުރޭ. އެކަންތަކަށް އަޅުގަނޑުމެން އެޓެންޑްވަމުން އެ މައުލޫމާތުތައް ހަމަ ޕްރެސްއަށް ހިއްސާ ކުރަމުން އަޅުގަނޑު މިދަނީ. މި އެ މައުލޫމާތު ހަމަ އަޅުގަނޑުމެންނަށް ސައްހަ ކުރެވޭ ހިސާބުން. ދެން އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ޖެހޭ، މި މާލެއަކީ މިހާ ކުޑަކުޑަ ތަނަކަށް ވެފަ، އަޅުގަނޑުމެން ހިންގާ އޮޕަރޭޝަންތައް އަޅުގަނޑުމެން މައުލޫމާތު ދިނުމަށް ކުރިން ބްރޭކިން ނިއުސް ގޮތުގަ ނެގީމަ އަޅުގަނޑުމެންނަށް އެ އޮޕަރޭޝަން ވަކި ހިސާބަކުން ކުރިމަރުވެގެން އެބަދޭ. އެއީ އަޅުގަނޑުމެން ސީނުން ނޫނީ އަޅުގަނޑުމެން ހިންގާ އޮޕަރޭޝަނަކުން މަގުމަތިން ނަގާ ކަމަށް ވަންޏާ އޭގެ ފޮޓޯޔާ އެ މީހެއްގެ މި މައުލޫމާތު އެ ލިބިގެން އެބަދޭ އެކަންތައްތައް ކުރުވާ ފަރާތަށް. އެކަންތައް ކުރުވާ ފަރާތުން އެ މައުލޫމާތު ލިބުމާ އެއްކޮށް އެމީހުން ކުރާ މަސައްކަތް ނޫނީ އެމީހުން ތިބޭ އެޕާޓްމަންޓުގެ ތެރޭގަ ހުންނަ އެއްޗިހިވެސް އެ ހަމަ ފޮރުވާ މިކަންތައްތައް އެބަ ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ނޫސްވެރިންގެ ފަރާތުން ވެސް މިގޮތަށް ބްރޭކިން ނިއުސް ދެއްވާއިރު ވެސް މިކަހަލަ ކަންތައްތަކަށް ސަމާލުވެލެއްވައިގެން އެ ކަންތައްތައް ކުރެއްވުމަށް. މި އަޅުގަނޑުމެންނާ އެއްކޮށް، އަޅުގަނޑުމެންގެ ޕްރެސްއާ އެއްކޮށް، މި އަޅުގަނޑުމެންގެ މީޑިއާ އެއްކޮށް އެ މި އަޕްޑޭޓް ވެރިފައި ކުރުމާ އެކަންތައް އެވަނީ ކިހިނެއްތޯ ވެރިފައި ކޮށްފަ އެ މައުލޫމާތު ހިއްސާ ކޮށްދެއްވުމަށް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ޑްރަގުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް 2025 ޖެނުއަރީން ފެށިގެން މިހާ ހިސާބަށް އައިރު މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް މި ޑިސެމްބަރު 15އާ ހަމަޔަށް އަޅުގަނޑުމެން 14,950 މީހެއްގެ ބޮޑީ ޗެކް ކުރެވިފަވޭ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން. އޭގެ އިތުރުން މި އަޅުގަނޑުމެންނަށް 951 މީހަކު ޑްރަގް މައްސަލަތަކުގަ މިއަހަރު ތެރޭގަ ހައްޔަރު ކުރެވިފަވޭ. އަދި ޑްރަގް އެންފޯސްމަންޓުން 181 އޮޕަރޭޝަނެއް މި ރާއްޖޭގަ ހިނގިފަވޭ. އޭގެ އިތުރުން އިމިގްރޭޝަންއާ އަޅުގަނޑުމެން ހަވާލުކޮށްފަ ވާނެ ބިދޭސީން މި ޑްރަގް ކަންތައްތަކު ގުޅޭތީ 121 މީހަކު ވާނީ އިމިގްރޭޝަނާ ހަވާލު ކުރެވިފަ. އަދި އޭގެ އިތުރުން މި ޑްރަގްގެ ވަބާގަ ޖެހިގެން އުޅޭ 291 ފަރާތެއް ވާނީ އެންޑީއޭ ރިހެބަށް ވެސް ހަވާލު ކުރެވިފަ. އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ރާއްޖޭގެ މި މަގުމަތީ މި ވެލިއު ކަމަށް އަޅުގަނޑުމެން މި ހަދާލައިގެން މި ގެންގުޅޭ ވެލިއު ކަމަށް ވަންޏާ 865 މިލިއަން ރުފިޔާގެ ޑްރަގްސް މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން ވަނީ ސީޒް ކުރެވިފަ. މި 656 ކޭހެއް ލޮޖް ކުރެވިފަ، އަދި އޭގެ ތެރެއިން 263 ކޭހެއް މިހާރު ވަނީ ޕީޖީ ކުރެވިފަ. އެއީ ހަމައެކަނި ޑްރަގް ކަންތައްތަކުގެ ވާހަކަ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން، އަޅުމެން އިމިގްރޭޝަނާ އެއްކޮށް ހިންގާ އޮޕަރޭޝަންތަކުގެ ތެރޭގަ ޖޮއިންޓް އޮޕަރޭޝަންސް އިމިގްރޭޝަނާ އެއްކޮށް 102 އޮޕަރޭޝަނެއް މާލެ ސަރަހައްދުގަ އަދި އަތޮޅު ތެރޭގަވެސް ހިންގިފަވޭ. އޭގެ ތެރެއިން އިމިގްރޭޝަނާ އަޅުމެން ހަވާލު ކުރެވިފަ ޕޮލިސްއާ ޖޮއިންޓް އޮޕަރޭޝަންސްގެ ގޮތުގަ ހިންގައިގެން އަޅުމެންނަށް 830 އިލީގަލް އިމިގްރެންޓްސް ހަވާލު ކުރެވިފަވޭ އިމިގްރޭޝަނަށް. އޭގެ އިތުރުން އިމިގްރޭޝަން ގާނޫނާ ގަވާއިދާ ހިލާފްވެގެން 278 ފަރާތެއް ވާނީ ވެސް އިމިގްރޭޝަނަށް ހަވާލު ކުރެވިފަ. އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލާނަން އަޅުގަނޑު މަގުމަތި ޕެޓްރޯލް ކުރަމުން ދާއިރު ފާހަގަކުރެވޭ ކަމެއް މި ކުޑަކުދިން މިނިސްޓަރ ފާހަގަކުރެއްވިހެން ކުޑަކުދިންގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ވަރަށް ކަންބޮޑުވާ ހިސާބަކަށް ގޮސް އެބައޮތް. މިހާރު ކަންކޮޅުތަކުގަ ކުރިން ކްރައިމްގެ ތެރޭގަ އުޅޭ ފަރާތްތަކަށްވުރެ ބޮޑަށް މިހާރު ފެންނަނީ އާ މޫނުތައް ފެންނަނީ، ކުޑަކުދިން ފެންނަނީ. އެންމެ ފަހުން އޯލެވެލް ހެދި ނޫނީ މިދިޔަ އަހަރު އޯލެވެލް ހެދި ކުދިން، ކިރިޔާ 18 އަހަރު ވެފަ ތިބޭ ކުދިން ނޫނީ 17 އަހަރުގެ ކުދިން މިހާރު އެ ފެންނަނީ އެ ތަންތަނުން. އަޅުގަނޑުމެން ހޮޓްސްޕޮޓްސްއޭ މި ކިޔާ މި ގުރޫޕްތައް އެއްވެގެން އޮންނަ ތަންތަނުން މި ފެންނަނީ 17 އަހަރުގެ ކުދިން. މި އަޅުގަނޑުމެންނަށް ކަންބޮޑުވާ ދަރަޖައަކަށް އެބަ ފެނޭ. މިކުދިން ނަސޭހަތް ދީފަ މި ފޮނުވާލަނީ މިހާރު އެއްވެސް ކުށެއް ނުކުރާތީވެ. އެކަމަކު ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް ބިރުބޮޑީ މިކުދިން ކުށުގެ ތެރެއަށް ވަދެގެން ދާނެތީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ބެލެނިވެރިންގެ ސަމާލުކަމަށްޓަކާ ހަމަ ދަންނަވާލަން މި ކުދިން މިގޮތަށް ވިޔަ ނުދޭން ނޫނީ އެމީހުން އުޅޭ ތަންތަން 17 އަހަރުގެ ކުދިން މި އަޅުގަނޑުމެން މި ބަލަންޖެހޭ ކުދިން ކަމަށް ވާތީވެ، މިކުދިންނަށް ބަލާލާ، އަޅާލާ، މިމީހުން ގޮސް އުޅޭ ތަންތަނާ އެއްޗިހި މި އޯވަސައިޓެއް ބޭއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. މިނިސްޓަރ ފާހަގަކުރެއްވިހެން 160އަށްވުރެ ގިނަ ކުދިން މިހާރުވެސް ދައުލަތުގެ ބެލުމުގެ ދަށުން އެ މި ގެންދަނީ ބަލަހައްޓަމުން. އަޅުގަނޑުމެން މި ތަފްސީލްކޮށް މި މައުލޫމާތުތަކާ އެއްޗިހި ދިނުމަށްޓަކާ މި އަންނަ ހަފްތާގެ ތެރޭގަ އަޅުގަނޑު ވާނީ މި ޑްރަގް އެންފޯސްމަންޓް ޑިޕާޓްމަންޓަށް، ސްކޭމް ސެންޓަރަށް، ސެންޓްރަލް އިންވެސްޓިގޭޝަން ކޮމާންޑް، އޭގެ ތެރޭގަ މި ފެމިލީ އެންޑް ޗައިލްޑް ޕްރޮޓެކްޝަން، އިކޮނޮމިކް ކްރައިމް އަދި ގޭންގް އެންފޯސްމަންޓް ވެސް ތިބޭފުޅުންނާ ބައްދަލު ކުރައްވާނެ. އޭގެ އިތުރުން ވަކިން ހަމަ ބައްދަލު ކުރައްވާނެ މާލެ ޕޮލިސް ވެސް، ހުޅުމާލެ ޕޮލިސް ވެސް މީޑިއާ ބްރީފަކަށް އަންނަ ހަފްތާގަ ވަކިވަކިން ބައްދަލު ކުރައްވާނެ. އެއީ ވަރަށް ބައިވަރު މައުލޫމާތާ އެ ބޭފުޅުން ކުރައްވަމުން ގެންދާ މަސައްކަތާ އަދި ހަމަ ޑީޓެއިލްކޮށް ހަމަ ތިބޭފުޅުންނަށް ހަމަ ސްޓެޓިސްޓިކްސް ވެސް ދެއްވާނެ މި އަހަރު ތެރޭގަޔާ މިދިޔަ އަހަރު ތެރޭގަ މި މަސައްކަތް ފުލުހުންގެ މަސައްކަތް ކޮށްފަ ހުރި ގޮތުން. އެހެންވީމަ އެ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ހުރި ކަންތައްތަކަކީ މިހާ ހިސާބުން. އެހެންވީމަ އަޅުގަނޑު ހަވާލުކޮށްލާނަން ހަމަ މި އެހެން ޓީމް މެމްބަރަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ކޮންޓްރޯލަރ ޖެނެރަލް އޮފް އިމިގްރޭޝަން، ކަމިޝަނަރ އޮފް ޕޮލިސް ރިޓަޔާޑް އަޙްމަދު ފަސީހު އިމިގްރޭޝަންގެ މަސައްކަތްތަކާ ބެހޭގޮތުން ތިބޭފުޅުން އަޕްޑޭޓް އަރުވާނެ. ބިސްމިއްލާހް. އައްސަލާމު ޢަލައިކުމް. މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު މަގާމާ ހަވާލުވީ 21 މާޗް 2025ގަ. ހަވާލުވި ފަހުން ފުރަތަމަ މީޑިއާ ކޮންފަރެންސަށް އަޅުގަނޑަށް ފުރުސަތު މި ލިބުނީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ އިމިގްރޭޝަނަކީ ކޮންކަހަލަ މަސައްކަތްކުރާ ތަނެއްކަން އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުން. އާދެ، އިމިގްރޭޝަނަކީ ލޯ އެންފޯސްމަންޓް ބޮޑީއެއް. މިތަނުން ވަރަށް ސީރިއަސް މަސައްކަތްތަކެއް ކުރޭ. ވަރަށް އިހުލާސްތެރި، ތެދުވެރި، ބުރަ އަދި ނަޒާހަތްތެރި މަސައްކަތްތަކެއް ކުރާ ބައެއް. އެހެންވީމަ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އަޅުގަނޑު ބޭނުން ހުރިހާ އިމިގްރޭޝަން އޮފިސަރުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. ހަގީގަތުގަ އެމީހުން ވަރަށް ސީރިއަސް މަސައްކަތްތަކެއް ކުރަނީ. ބޯޑަ ވިސާގެ ކަންތައް، އެންފޯސްމަންޓުގެ ކަންތައް، ކޮންމެ ދިވެހި ރައްޔިތަކަށް ޕާސްޕޯޓް ދިނުމުގެ ކަންތައް. އަނެއް ގޮތަށް ދަންނަވާލާއިރު، ވަރަށް ދުލަށް ފަސޭހަ ކަންނޭނގެ މި އެއްޗިހިތައް ސިކުނޑިއަށް ނަގާ. އެހެންނަމަވެސް ވަރަށް ބުރަ މަސައްކަތެއް. އަޅުގަނޑު ލޯ އެންފޯސްމަންޓް ދާއިރާ ގިނަ ދުވަހު އުޅުނު މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އިހުސާސް ކުރެވޭ އެމީހުން ކުރާ މަސައްކަތް. އެހެންވީމަ ހަމަ އެ ވާހަކަ ފާހަގަކޮށްލަމުން އަޅުގަނޑު ފަށާނެ. އާދެ، އަޅުގަނޑު މަގާމާ ހަވާލުވި ހިސާބުން ފެށިގެން އަޅުގަނޑުގެ މައިގަނޑު އަމާޒަކަށްވި، އަދި އަޅުގަނޑު އިންސްޓްރަކްޝަންސް މިނިސްޓަރގެ ފަރާތުން ލިބިގެން އަޅުގަނޑުމެންގެ އެގްޒެކެޓިވުންގެ މައިގަނޑު މަސްއޫލިއްޔަތަކަށް ވީ މުއައްސަސާއަކީ ނަޒާހަތްތެރި ތަނަކަށް ހެދަން. މުއައްސަސާއަކީ ރައްޔިތުން ގަބޫލުކުރާ، ރައްޔިތުން އިތުބާރު އޮތް މުއައްސަސާއަކަށް ހަދަން. އެއީ އަޅުގަނޑުމެން ޓީމުގެ އަމާޒަކަށް އަޅުގަނޑުމެން ހެދިން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ ހިދުމަތަކީ ރައްޔިތުން ބަލައިގަންނަ، ދެފުށް ފެންނަ، އިހުސާންތެރި ހިދުމަތަކަށް ހެދުމަށް، ރައްޔިތުންނާ ގާތުން ދޭ ހިދުމަތް، ޖަވާބުދާރީ ވެވޭ ހިދުމަތަކަށް. އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ކަންނޭނގެ އިއްޒަތްތެރި ރައީސް މީޑިއާ ބައްދަލު ކުރެއްވިއިރުގަ، ވަރަށް ގިނަ މީޑިއާގެ މީހުންގެ ސުވާލަކަށް ވީ، އޮފީހަކަށް ސިޓީ ލައިފިޔާ ޖަވާބެއް ނުދޭ، ފޯނެއް ނުނަގައޭ، މަގެއް ނުދައްކައޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިމިގްރޭޝަންގެ މަސައްކަތަކީ ކަންމަތީ ފިހާރައިން ހިދުމަތް ދޭ އުސޫލުން ދެވޭނެ ތަނެއް ނޫން. އިމިގްރޭޝަންގެ މަސައްކަތް ރައްޔިތުންނަށް ފޯރު ނުކޮށްދެވިއްޖެ ނަމަ، އެމީހުން ވަންނާނެ އެހެން ދޮރެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހުރިހާ އަމާޒެއް ފޯކަސް ކުރީ ރައްޔިތުންނަށް ހިދުމަތް ދޭ ދިނުން ފުޅާކޮށް ކާރިން ދިނުމަށްޓަކާ. އެގޮތުން މިއަހަރުގެ އޭޕްރީލް މަހުގަ އަޅުގަނޑުމެން ތިން ކެމްޕޭނެއް ފެށިން. އެއީ ސަރވިސް އެންހޭންސް ކުރުމުގެ އެއްޗާ ނަޒާހަތްތެރިކަމުގެ އޮޕަރޭޝަނަކާ އަދި އޭގެ އިތުރުން ސްމައިލިން ކެމްޕޭނެއް. އާދެ، މި ކެމްޕޭން ފެށި ހިސާބުން އަޅުގަނޑުމެންނަށް ހެޔޮ ބަދަލު އަންނަން ފެށި ހަގީގަތުގަ. އެއީ އަޅުގަނޑުމެން ވަކި ކަމަކަށް ވިސްނައިގެން ޓްރޭނިންތަކެއް ދީގެން މީހުންނަށް އެގްޒެކެޓިވް އޮފިސަރުންގެ ކްލޯސް ސުޕަވިޝަންގެ ތެރެއިން މި ހިދުމަތްތައް ދޭން ފެށީމަ ހެޔޮ ބަދަލު އަންނަން ފެށި. ރައްޔިތުން އެ ވާހަކަތައް އަޅުގަނޑުމެން ކާރި ދައްކަން ފެށި. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވީ ރައްޔިތުންނަށް ކާރިން އިހުލާސްތެރި ހިދުމަތް ދިނުން. ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، 2023 ނޮވެމްބަރު 17ގަ މި ސަރުކާރު ހަވާލުވިއިރުގަ ޕާސްޕޯޓުގެ ހިދުމަތް އޮތީ އެންމެ ހަ އަތޮޅެއްގަ. އެހެން ނަމަވެސް، މިހާރު މި ސަރުކާރު ހަވާލުވި ފަހުން 31 ޕާސްޕޯޓް އޮފީހެއް އަތޮޅުތެރޭގެ އެކި ހިސާބުގަ ވަނީ ގާއިމު ކުރެވިފަ. އަދި ހުރިހާ އަތޮޅެއްގަ ޕާސްޕޯޓުގެ ހިދުމަތް ދޭން ވަނީ ފެށިފަ. އެހެންވެ، މިއީ ހަގީގަތުގަ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ހަމަ ގަބޫލު ކުރަން ވެސް ނޭނގެ، ބައެއް ވީޑިއޯތަކުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކަންނޭނގެ، ބައެއް ރަށްރަށުގަ ތިބޭ މުސްކުޅި މީހުންގެ އިހުސާސް. އެއީ އެމީހުން ދަތުރެއް ހަދައިގެން 3-4 ހާސް ރުފިޔާ ދީގެން މަތިންދާބޯޓުގަ އައިސް، ގެސްޓް ހައުސްގަ ހުރެގެން ޕާސްޕޯޓް ނަގަން ދާއިރުގަ އެމީހުންގެ އަތުން 10 ވަރަކަށް ހާސް ރުފިޔާ އޮންނާނެ ގޮއްސަ. އެހެންވީމަ ރައްޔިތުންގެ ޝޫޒްގަ ނޫނީ ރައްޔިތުންނަށް ހިދުމަތްދޭ މުއައްސަސާއެއް ގޮތުގަ ވިސްނުން ބައްޓަންކޮށްގެން ހިދުމަތްދޭން އަޅުގަނޑުމެން އަމާޒު ފެށީމަ، ﷲގެ ވާގިފުޅާއެކު މިއޮތީ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިފަ. ދެން ވަރަށް ގިނަ މީހުން ސުވާލު ކުރާނެ ކީއްވެގެން ހެއްޔޭ މިހާ ބައިވަރު ޕާސްޕޯޓް ދޭ އޮފީސްތަކެއް ހެދެނީ؟ އަޅުގަނޑުމެންގެ ގައުމަކީ 99% މޫދު އޮންނަ ގައުމެއް. ނޫނީ އެހެން ގޮތަކަށް ކިޔާނަމަ ކަނޑު މައްޗަށް އެކުލެވޭ ގައުމެއް. ދަތުރު ކުރަން ވެސް ވަރަށް އުނދަގޫ. އަޅުގަނޑުމެންނަށް ވެސް އުނދަގޫ ކަމެއް. އެހެންނަމަވެސް ރައްޔިތުންގެ ޝޫޒްގަ ނޫނީ ރައްޔިތުންގެ އިހުސާސާ އެކީގަ މަސައްކަތް ކުރަން ފެށީމަ ރައްޔިތުން އިސްކުރީ އަޅުގަނޑުމެން. އިސްކޮށްގެން އިއްޒަތްތެރި ރައީސްގެ މަޝްވަރާ އަދި އަޅުގަނޑުމެން މިނިސްޓަރުގެ މަޝްވަރާ އެކީގަ މިކަންތައްތައް މި ކުރަމުން ގެންދެވެނީ. ދެން ވަސީލަތްތައް ވެސް ބޭނުންވާނެ ކަމެއް، ޚަރަދުތަކެއް ވެސް ހިނގާނެ ކަމެއް. ﷲ އިރާދަކުރެއްވިއްޔާ ވަރަށް ކާމިޔާބުކަމާއެކީ މިކަންތައްތައް މިދަނީ. ދެން އަޅުގަނޑުމެން މި ސަރުކާރު ހަވާލުވިއިރުގަ އަޅުގަނޑުމެންގެ ޕާސްޕޯޓު ޕްރިންޓު ކުރުމުގެ ވަސީލަތްތައް އެހާ ރަނގަޅެއް ނޫން. ދެ ޕްރިންޓަރަކުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. މިހެން މަސައްކަތް ކުރާއިރު އެނގިވަޑައިގަންނަވާނެ މައްސަލައެއް ދިމާވިޔަސް ޕާސްޕޯޓް ހުއްޓިއްޖިއްޔާ އެއީ ވަރަށް އެހެން ކަހަލަ ކަމެއް. އެހެންވެ މިހާރު އަޅުގަނޑުމެންގެ ޕާސްޕޯޓުގެ ޕްރިންޓިން އޮފީސް ވަނީ ދުނިޔޭގެ ފެންވަރަށް އިކާއޯގެ ސްޓޭންޑަޑަށް އުފެދިފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެގްޒެކެޓިވްގެ ލަނޑުދަނޑިއަކަށް ހަދާފަ މިއޮތީ މިއަންނަ އަހަރުގެ ފުރަތަމަ ކުއާޓާ ތެރޭގަ 24 ގަޑިއިރުގެ ތެރޭ އެމީހަކު އެޕްލިކޭޝަން ފުރިހަމަ ކުރާތާ 24 ގަޑިއިރުގެ ތެރޭގަ ޕާސްޕޯޓް އެމީހާ ލިބޭ ގޮތް ހެދުން. އެއީ ގްރޭޓަ މާލެ ސަރަހައްދު. އެނގިވަޑައިގަންނަވާނެ ގާތްގަނޑަކަށް 250,000 މީހުން އެބައުޅޭކަން ގްރޭޓަ މާލެ ސަރަހައްދުގަ 24 ގަޑިއިރު ތެރޭ އެއްވެސް ވެރިޔަކަށް ނުގުޅާ ނުފޫޒެއް ބޭނުން ނުކޮށް، ބަރާބަރަށް ހިދުމަތް ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެންގެ އާދަޔަކަށް ވެފަ އޮންނަނީ ކުޑަކުޑަ ގައުމަކަށް ވާތީ ކޮންމެސް ވެރިޔަކާ ގުޅައިގެން މިކަންތައްތައް ކުރަން. އެގޮތަށް އަސްލުގަ އެކަންތައްތައް ހިނގަނީ އެއީ އަޅުގަނޑުމެން ދޭ ހިދުމަތާ ދޭތެރޭގަ އެންމެ ޔަގީންކަން ނޯންނާތީ. 100% ޔަގީންކަން އޮންނަނަމަ އެއްވެސް ވެރިޔަކާ ނުގުޅާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ފުރަތަމަ ކުއާޓާގަ އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ ޖަނަވަރީ މަހުގަ އެކަން އިމްޕްލިމެންޓް ކުރެވޭތޯ. ދެން ޕާސްޕޯޓް ކަންތައްތަކުގަ އެންމެ ބޮޑު ގޮންޖެހުމެއް އޮންނަނީ އަޅުގަނޑުމެން ދިވެހިން ގިނަ ފަހަރު ފަރުދީ ޒިންމާ ނޫފުލާތީ. މިސާލަކަށް ޕާސްޕޯޓުގެ މުއްދަތު މި އޮންނަނީ 5 އަހަރަށް އޮންނައިރު، ފުރަން ގޮއްސަ ހުއްޓަ މި ފެންނަނީ ޕާސްޕޯޓް މުއްދަތު ހަމަވެފަ ހުރިކަން. ދެން އަޅުގަނޑުމެންގެ އިމަޖެންސީ ލައިނަށް ގުޅާފަ މި ބުނަނީ އަޅުގަނޑަށް ޕާސްޕޯޓް ހަދާ ދެއްވިދާނެތޯއޭ، މިހާރު 4 ގަޑިއިރޭ އޮތީ ބާކީ. މިހާރު އެކަމަށް ވެސް ﷲ އިރާދަކުރެއްވިއްޔާ ޖަނަވަރީ މަހުގަ އަޅުގަނޑުމެން ހައްލެއް މި ގެންނަނީ. ޖަނަވަރީ މަހުގަ އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅެއްގެ ފޯނަށް ނޯޓިފިކޭޝަނެއް ދާނެ، ޕާސްޕޯޓް މިހާރު މުއްދަތު ހަމަވަނީއޭ، 6 މަސް ދުވަހޭ ބާކީ އޮތީ، އަވަހަށް ޕާސްޕޯޓް ހައްދަވާށޭ. ބޭނުންފުޅުވާނަމަ އެކަމަށް. އަދި އެއާ އެކީގަ އެބޭފުޅަކަށް އެޕްލިކޭޝަން ފޯމުގެ ލިންކެއް ވެސް ފޮނުވާދޭނަން. އެހެންވީމަ އެހިސާބުން ދެން ރައްޔިތުން ކޮންމެސް ވަރަކަށް ފަރުދީ ޒިންމާ ނަންގަވަން ޖެހޭނެ. ނަންގަވައިގެން ޕާސްޕޯޓު ފުރިހަމަ ކުރައްވައިގެން އެ މަސައްކަތް ކުރައްވަން ޖެހޭނެ. ޕާސްޕޯޓުގެ އެޕްލިކޭޝަން ފުރިހަމަ ކުރައްވައިގެން ލާތާ 24 ގަޑިއިރުގެ ތެރޭގަ އެކަން ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ މިއީ އަޅުގަނޑުމެން ޕާސްޕޯޓާ ބެހޭ ގޮތުން ދައްކާލަން އެ ވާހަކަ. އަދި އެބަ ވަރަށް ހާއްސަ ވާހަކައެއް. އެއީ އަޅުގަނޑުމެން މިއަހަރު އޭޕްރީލް މަހުގެ 28 ވަނަ ދުވަހު މެލޭޝިޔާގަ ވަނީ އިލެކްޓްރޯނިކް ޕާސްޕޯޓް ދޭން ފަށާފަ. އިނގިވަޑައިގަންނަވާނެ ތައުލީމް ހާސިލް ކުރާ ވަރަށް ގިނަ އާއިލާތަކާ ޒުވާނުން ވަނީ މެލޭޝިޔާގަ މިހާރު ގާއިމް ކުރެވިފަ. އެބޭފުޅުންނަށް ކުރިން ލިބެމުން އައީ އޯޑިނަރީ ޕާސްޕޯޓެއް، އިލެކްޓްރޯނިކް ޕާސްޕޯޓެއް ނޫން. އެހެންނަމަވެސް، އޭޕްރީލްގެ 28ގެ ހިސާބުން ފެށިގެން މިހާރު އެއިން ކޮންމެ ބޭފުޅަކަށް މެލޭޝިޔާ ހައިކޮމިޝަނުން ލިބިވަޑައިގަންނަވާނެ އިލެކްޓްރޯނިކް ޕާސްޕޯޓް. އެވެސް އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި ވަރަށް ބޮޑު ފަސޭހައެއް. އިނގިވަޑައިގަންނަވާނެ އިލެކްޓްރޯނިކް ޕާސްޕޯޓަކީ މިހާރު އަސްލުގަ ދުނިޔޭގަ ބޭނުންކުރާ ޕާސްޕޯޓަކީ. އެހެންވީމަ ކޮންމެ ޒުވާނަކުވެސް ބޭނުންވާނެ އިލެކްޓްރޯނިކް ޕާސްޕޯޓެއް އޭނަ އަތުގަ އޮތުން. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އޮތީ، އަޅުގަނޑުމެން މިނިސްޓަރ ވެސް ފާހަގަކުރެއްވި ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ ކަންތައްތައް. އަޅުގަނޑުމެން ފުލުހުންނާ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ ގުޅިގެން އަދި މިނިސްޓްރީ އޮފް ހެލްތާ ގުޅިގެން ވަރަށް ގިނަ ރޭޑްތަކެއް މިހާރު ވަނީ ޖަހާފަ. ދެން ތިބޭފުޅުންނަށް އިނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ސްޓެޓިސްޓިކްސް އިތުރަކަށް ރިޕީޓެއް ނުކުރާނަން. ވަރަށް ގިނަ ސްޕާތަކެއް ބަންދު ކުރެވި، ވަރަށް ގިނަ ވިޔަފާރިތަކެއް ބަންދު ކުރެވިފަ ވަނީ. ދެން މީގަ ހުރި ވަރަށް ސީރިއަސް ވާހަކައެއް އަޅުގަނޑު ހަމަ މިއަދު މީޑިއާއާ ބައްދަލުވާތީ ހިއްސާކޮށްލަން ބޭނުން. އަޅުގަނޑުމެން ދިވެހިން މިހާރު މި ކުރާ ކަމަކީ، މިނިސްޓަރ ވެސް ކޮންމެސް ވަރަކަށް ހައިލައިޓް ކޮށްލެއްވި. އަޅުގަނޑުމެން މީހަކު ގެންނަނީ، އެމީހާގެ އެމްޕްލޯޔަރ ކަމުގެ ދަށުން ރާއްޖެ މީހަކު ގެންނަނީ. ގެނެސް، އެމީހާ މި ދޫކޮށްލަނީ، އެމީހާ ބޭނުން މަސައްކަތެއް ކުރުމަށް. ދެން ދިވެހި އެމްޕްލޯޔަރު މި ބަދަލުވަނީ އޭނަގެ އެމްޕްލޯއީއަކަށް. މި ތަންކޮޅެއް އަޑުއަހަން ވެސް އުނދަގޫ ވާހަކައެއް ކަންނޭނގެ. އެއްކަލަ އެމްޕްލޯޔަރ މި ބަދަލުވަނީ އެއްކަލަ ބިދޭސީ މީހާގެ އެމްޕްލޯއީއަކަށް، މުސާރަވެރިޔަކަށް ބަދަލުވަނީ. އެހެންވެ މަހަކު 10,000 ރުފިޔާ، 20,000 ރުފިޔާ ލިބޭ މީހަކަށް. ދެން އެއްކަލަ ދިވެހި މީހާ މި ދިވެހި މީހާގެ ނަމުގަ ވިޔަފާރިތައް ރަޖިސްޓްރީ ކޮށްދެނީ. ކަންމަތީ ފިހާރައެއް، މި ކެފޭތަކުން، ފްރޫޓް ފިހާރައެއް، އެހެންވީމަ އެ ވާހަކަތައް ރައްޔިތުން އެ ދައްކަނީ. ކިހިނެއްހޭ މި ވަނީ ކަންމަތީ ފިހާރަތަކުގަ މި ތިބެނީ އޯނަރުން ގޮތުގަ އެމީހުންނޭ، އެމީހުންގެ އެކައުންޓަށް ލާރިވެސް ޖަމާވަނީ. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް މިވަނީ އަޅުގަނޑުމެން ދިވެހިންގެ އިހުމާލުން ނޫނީ ގަސްތުގަ ކުރާ ކަމެއް މި މާލީ މަންފާއަށްޓަކާ. އެކަމު ގާނޫނާ ގަވާއިދާ ހިލާފަށް މި ކަންތައްތައް މި ކުރަނީ. މި ކަންތައްތައް އިތުރަށް ހަރުދަނާކޮށް ފިޔަވަޅު އެޅުމުގެ ގޮތުން އަޅުގަނޑުމެން ފުލުހުންނާ ގުޅިގެން އިތުރު ތަހުގީގެއް ހިންގާ މިކަމުގަ ބައިވެރިވާ ދިވެހިންނާ ދޭތެރޭވެސް ފިޔަވަޅު އަޅަމުން މި ގެންދަނީ. އެހެންވީމަ، އަޅުގަނޑު މި ފުރުސަތުގަ މިހެން ކަންތައް ކުރާ ހުރިހާ ދިވެހިންނަށް ގޮވާލަން ބޭނުން، މިހެން ނަހައްދަވާށޭ. މި ކަންމަތީ ފިހާރަތަކާ ފުރުޓް ފިހާރަތައް ހިންގުމުގެ ހުއްދަ ނުދޭށޭ. ރާއްޖޭގަ އެބަހުރި ގާނޫނާ ގަވާއިދުން އެކަން ކުރެވޭނެ ގޮތްތައް. ބޭރު މީހުންނާއެކީ ވިޔަފާރި ކުރެވޭނެ ގޮތްތައް. އެ ސިސްޓަމްގެ ތެރެއިން މަސައްކަތް ކުރައްވާށޭ. އެހެން ނޫން ކަމަށް ވަންޏާ މި މީހުންނަށް މިނިސްޓަރ ވިދާޅުވި ގޮތަށް ނުދައްކާ ލާރިއެއްވެސް، މީރާއަކަށް ވެސް ނުދައްކާ ލާރިއެއް ބައެއް ތަންތަން ހުރޭ ވިޔަފާރި ކުރުމުގެ ހުއްދަ ނެތްވެސް. އެހެންވީމަ ހަމަ އަޅުގަނޑު މިކަންތައް އަދި މިއާ އެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަ ކޮށްލަން މި މީހުންގެ ރާއްޖޭގެ ސޮސައިޓީ ތެރެއަށް މިހެން ފެތުރިގެން ގޮއްސަ އޮތް ވަރު އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުން. މިސާލަކަށް، މީން މީހަކު އަޅުގަނޑުމެންގެ ކަސްޓަޑީއަށް ނަގާފިއްޔާ، ލޯޔަރުން އެބައާދޭ ހިލޭ ސާބަހަށް. ލޯޔަރުން އެބައާދޭ ހިލޭ ސާބަހަށް ހަ މީހުން ހަތް މީހުން. އެކަމު ފުލުހުންގެ ތެރެއަށް މީހަކު ހައްޔަރަށް ގެންގޮއްސިއްޔާ، ވިއްސަކަށް ހާސް ރުފިޔާ ދީގެން އިނީޝިއަލީ ލޯޔަރަކު ފުލުހުންގެ ތެރެއަށް ދާނީ ވެސް. އެކަމު މީގެ ބިދޭސީ މީހަކު ހައްޔަރަށް ގެނެސްސިއްޔާ އެބައާދޭ ހިލޭ ސާބަހަށް ދިވެހި ލޯޔަރުން ދިހަވަރަކަށް މީހުން، ހައެއްކަ މީހުން. އެހެންވީމަ މީން ދައްކާދެނީ އަސްލުގަ މި ކަމުގެ ރޫޓު ލާފަ އޮތް ވަރު، މި މީހުން ވިޔަފާރި ތެރެއަށް ވަދެފަ އޮތް ވަރު، މި މީހުންގެ މުއްސަނދިކަން، މި މީހުންގެ އެކައުންޓުގަ ލާރި ހުރި ވަރު. އެހެންވީމަ މީވެސް އަޅުގަނޑު ހަމަ މި ދަނޑިވަޅުގަ ހަމަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން އޮތް އެއް ވާހަކަ. ދެން ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން މިކަމުގަ ވަރަށް ބުރަ މަސައްކަތެއް ކުރާ ބައެއް މި ބޯޑަރ ކޮންޓްރޯލަކީ. އަޅުގަނޑުމެންގެ ބޯޑަރތައް ބަލަހައްޓާ މީހުންނަކީ ވެސް ވަރަށް ސީރިއަސް މަސައްކަތެއް. އޭގެ ތެރޭގަ އެއާޕޯޓާ ސީޕޯޓުގެ މަސައްކަތް ކުރާ މީހުންނަކީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ކަހަލަ މަސައްކަތެއް. މިދިޔަ އަހަރު، 2026 ވަނަ އަހަރު 2.2 މިލިއަން މީހުން ވައިގެ މަގުން ކްލިއަރެންސް ދީފަވޭ. އަދި ކަނޑުމަގުން 30,000 މީހުން ކްލިއަރެންސް ދީފަވޭ. އެހެންވީމަ މިވެސް ވަރަށް ސީރިއަސް މަސައްކަތެއް ކުރާ ބައެއް. އެހެންވީމަ މި ހަމަ އަޅުގަނޑު މި ވާހަކަ ހަމަ ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ހާއްސަކޮށް މި ސަރުކާރު ވެރިކަމާ ހަވާލުވީއްސުރެން ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވާ އެންފޯސްމަންޓަށް، ހާއްސަކޮށް ޒަމާންތަކަކަށް އެއްވެސް ވަރަކަށް އަޅާ ނުލެވި އެއްކަމެއް ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ ކަންތައްތައް ރަނގަޅަށް ބެލެހެއްޓުން. އަޅުގަނޑުމެން އެކަން ވަރުގަދަ ކުރުމަށްޓަކާ އިމިގްރޭޝަންގެ ވަސީލަތްތައް މިހާރު މިދަނީ އިތުރު ކުރަމުން. އެކަމުގަ އެއް ހެކި އަޅުގަނޑު ދަންނަވާލާނަން، މިހާރު ގްރޭޓަރ މާލޭ އޭރިއާތަކުގަ މޮނިޓަރ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސައިކަލްތަކެއް ވަނީ ވުޖޫދަށް ނެރެ، މަގުމަތީގަ އަޅުގަނޑުމެން ބޭނުން ކަންމަތީ ފިހާރަތަކާ، ފުރުޓް ފިހާރަތަކާ، ކެފޭތަކުގަ އުޅޭ މީހުން ރަނގަޅަށް މޮނިޓަރ ކުރުން. އެހެންވީމަ މީވެސް އަދި އަޅުގަނޑުމެން މިއަންނަ އަހަރު ހަތް އޭރިއާއެއްގަ އަޅުގަނޑުމެންގެ ކުދި އޮފީސްތަކެއް ހެދިގެން އަތޮޅުތެރޭގަ ގަވާއިދާ ހިލާފަށް އުޅޭ މީހުންގެ ކަންތައްތައް ބެލުމުގެ އިންތިޒާމުވެސް އަޅުގަނޑުމެން ވާނީ ރާވާފަ. އިންޝާﷲ އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު ފަށާނީ ތަންކޮޅެއް ވަރުގަދަކޮށް ވަސީލަތްތައް އަޅުގަނޑަށް ލަފާކުރޭ ގޮތުގަ ވަރަށް ރަނގަޅަށް ބަޖެޓުވެސް ލިބިފަ ހުރީ. އެހެންވެ މީ ދެން އަޅުގަނޑުމެން އޮފީހުން ކުރާ ބައެއް މުހިއްމު މަސައްކަތްތައް. ހަމަ އަދިވެސް އެއްފަހަރު އިމިގްރޭޝަންގެ ބޭފުޅުން ކުރާ މުހިއްމު މަސައްކަތަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަމުން މިނިސްޓަރ ހަވާލުކޮށްލާނަން. މިހާހިސާބުން އަޅުގަނޑު ހަވާލުކޮށްލާނަން ކަމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް ފާތިމަތު ދިޔާނާއަށް ކަސްޓަމްސްގެ ކުރެވެމުންދާ މަސައްކަތްތަކާ ބެހޭ މައުލޫމާތު ދެއްވުމަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކަސްޓަމްސުން މިވަގުތު އެންމެ އިސްކަމެއް ދީގެން ކުރެވެމުންދާ އެއް މަސައްކަތަކީ، ގާނޫނާ ގަވާއިދާ ޚިލާފް ތަކެތި އެތެރެވުން ހުއްޓުވުމަށްޓަކާ، ކަސްޓަމްސްގެ ބެލުންތައް ހަރުދަނާ ކުރުމުގެ ގޮތުން ކުރަންޖެހޭ އެންމެހާ ކަންކަން ކުރުން. މިގޮތުން ފާއިތުވެ ދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިފައިވޭ. މިގޮތުން ރާއްޖެއަށް ވައިގެ މަގުން އެތެރެވާ މުދާ ޕްރޮފައިލްކޮށް، ހައި ރިސްކް ކޮންސައިންމަންޓްތައް ފާހަގަކޮށް، މިފަދަ މުދާ ބަލާ ފާސްކުރުން ހަރުދަނާ ކުރުމަށް 2026 އޮގަސްޓް މަހުގަ މިކަމަށް ހާއްސަ ޔުނިޓެއް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ގާއިމްކުރެވިފައިވޭ. މީގެ އިތުރުން ޖެނުއަރީ 2026ން ފެށިގެން ވައިގެ މަގުން ގެންނަ ހުރިހާ ޖެނެރަލް ކާގޯއެއް އެ ޝިޕްމަންޓްތައް މިދަނީ 100% އެކްސްރޭ ކުރެވެމުން. ހަމަ މިއާއެކު ރާއްޖެއަށް އަންނަ ފަސިންޖަރުން ބަލާ ފާސްކުރުމުގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މުވައްޒަފުންގެ ގާބިލްކަން ވަނީ އިތުރު ކުރެވިފަ. މީގެ އިތުރުން ފާއިތުވެ ދިޔަ ދެ އަހަރު ތެރޭގަ ވައިގެ މަގާއި ކަނޑުގެ މަގުން އެތެރެކުރާ މުދަލަށް އަމާޒުކޮށްގެން 40 ހާއްސަ އޮޕަރޭޝަން ހިންގިފައިވޭ. އަދި 37 އުޅަނދު ޗެކްކޮށް ރަމޭޖް ކުރެވިފައިވޭ. ނަތީޖާއެއްގެ ގޮތުން ވޭތުވެ ދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖެ މަސްތުވާތަކެތި އެތެރެ ކުރަން އުޅުނު 118 މައްސަލައެއްގަ 205 ކިލޯގެ މަސްތުވާތަކެތި އަތުލައިގަނެފައިވޭ. މިތަކެތީގެ މަގުމަތީގެ އަގު 276 މިލިއަން ރުފިޔާއަށް އަރާނެ ކަމަށް ލަފާކުރެވޭ. 15 ނޮވެމްބަރު 2026ން ފެށިގެން ވޭޕް އެތެރެކުރުން މަނާކުރެވިފައިވާއިރު، މިއަދާ ހަމަޔަށް 185 މައްސަލައެއްގަ 73,000ށްވުރެ ގިނަ ވޭޕް އަތުލައިގަނެފައިވޭ. އަދި ހަމަ މި މުއްދަތުގަ ރާއްޖެ ސިއްރުން އެތެރެ ކުރަން އުޅުނު 24 މިލިއަނަށްވުރެ ގިނަ ސިނގިރޭޓް ސްޓިކް އަތުލައިގަނެފައިވޭ. މިދެންނެވި ކަންކަމުގެ އިތުރުން ކަސްޓަމްސްގެ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރިއަށް ރާވާފައިވާ މުހިއްމު ޚިދުމަތެއް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލާނަން. ދަތުރުވެރިން ގެންނަ ތަކެއްޗާ އޯޑަރކޮށްގެން ގެންނަ ތަކެތީގެ ތެރެއިން ޑިއުޓީ ދައްކަން ޖެހޭ ތަކެތި އަވަހަށް ކްލިއަރ ކުރުމަށްޓަކާ ފަރުމާކޮށްފައިވާ އޮންލައިން ސިމްޕްލިފައިޑް ޑިކްލަރޭޝަން 1 ޖެނުއަރީ 2026ގަ ތައާރަފް ކުރެވިގެން ދާނެ. މި މޯލްޑިވްސް 2.0ގެ ސިޔާސަތުގެ ދަށުން ކަސްޓަމްސްގެ ހިދުމަތްތައް ޑިޖިޓަލައިޒްކޮށް، ލުއިފަސޭހަ ކުރުމުގެ މަގްސަދުގަ ތައާރަފް ކުރެވޭ ހިދުމަތެއް. މިހާރު އޮންނަ ގޮތުން އަމިއްލަ ފަރުދުން ގެންނަ މުދަލުގެ ތެރެއިން ޑިއުޓީ ދައްކަން ޖެހޭ މުދާ ކްލިއަރ ކުރުމަށްޓަކާ އަމިއްލަ ޑިކްލަރޭޝަން ހުށައެޅޭނެ ގޮތެއް ނޯވޭ. އަދި އެކަމަށް ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ. ނަމަވެސް، ތައާރަފް ކުރެވޭ މި ޚިދުމަތުގެ ސަބަބުން އަމިއްލަ ފަރުދުން ގެންނަ ތަކެތީގެ ތެރެއިން ޑިއުޓީ ދައްކަން ޖެހޭ ތަކެތި ކްލިއަރ ކުރުމަށްޓަކާ، އެފަރާތްތަކުން އަމިއްލައަށް ކަސްޓަމްސް ޕޯޓަލް މެދުވެރިކޮށް މި ޑިކްލަރޭޝަން ހުށަހަޅާ ޑިއުޓީ ދެއްކޭނެ. މި ޚިދުމަތް ތައާރަފް ކުރުމަށް ކަސްޓަމްސުން ނިންމާފާވަނީ ދެ މަރުހަލާއަކަށް ބަހާލައިގެން. މިގޮތުން ފުރަތަމަ މަރުހަލާގަ މި ޚިދުމަތް ތައާރަފް ކުރެވޭނީ ރާއްޖެ އަންނަ ދަތުރުވެރިންނަށް. އަމިއްލަ ފަރުދުން އޯޑަރު ކޮށްގެން ގެންނަ ތަކެތީގެ ތެރެއިން ޑިއުޓީ ދައްކަން ޖެހޭ ތަކެތި ކްލިއަރ ކުރުމަށް 2026ގެ ފުރަތަމަ ކުއާޓާގަ މި ޑިކްލަރޭޝަން ބޭނުން ކުރަން ފެށޭނެ. މިގޮތުން މި ޚިދުމަތާ ގުޅޭ އިތުރު މައުލޫމާތު ކަސްޓަމްސުން އާއްމުކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މި ހިސާބުން ކަމިޝަނަރ އޮފް ޕްރިޒަންސް ހަސަން ޒަރީރަށް ހަވާލުކޮށްލަން ކަރެކްޝަނަލް ސަރވިސްގެ ޚިދުމަތްތަކާ ބެހޭ ގޮތުން ވާހަކަފުޅު ދެއްކުމަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މި ނިއުސް ބްރީފިންއަށް ރާއްޖޭގެ ޒުވާން ނޫސްވެރިން ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްއަކީ 2013 ވަނަ އަހަރު ވުޖޫދު ކުރެވުނު ގާނޫނެއްގެ ދަށުން އުފެދިފައިވާ މިނިވަން މުއައްސަސާއެއް. އޭގެ ކުރިން ވެސް ދިވެހިރާއްޖޭގެ ޖަލުތަކުގެ މަސައްކަތްތައް ކުރަމުން ގެންދިޔަ 54 އަހަރު ދުވަސް ވީ ނުވަތަ އެއަށްވުރެ ވެސް ގިނަ ދުވަސް ވީ މި މުއައްސަސާގެ މަސައްކަތްތައް އެތުރިލިފަ ހުންނަ ގޮތުން އަޅުގަނޑުމެންގެ މި ވަގުތުގަ ތިން ޖަލަކަށް ކުޑަކުދިންގެ މަރުކަޒުތަކުގެ ޚިދުމަތް ދެވަމުން ގެންދޭ. ތިން ޖަލުގަ 1600އަށްވުރެ ގިނަ ގައިދީން ގައިދު ކުރެވިފައިވޭ، ކޮމިއުނިޓީ ވެސް ލައިގެން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ މި ރާއްޖެއަކީ ޑިޒައިން ކުރެވިގެން ޖަލުތަކެއް ހެދިފަ ހުރި ގައުމެއް ނޫން. އެކި ދުވަސްވަރުގަ އެކި ގޮތްގޮތަށް މީހުން ބަންދުކުރަމުން މި ގެންދަނީ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ސެންޓްރަލް ޖަލެއް ގޮތުގަ މާފުށީ ޖަލު މި ހުންނަނީ. މާފުށީ ޖަލަކީ ވެސް ކުރީގަ އެސްޓީއޯގެ މަސް ފެކްޓްރީތަކެއް، އޭތި އެކި ޒަމާންތަކުގަ އެކި ގޮތްގޮތަށް ބަދަލުކޮށްގެން މި ގެންދަނީ. އޭގެ އިތުރުން ރައީސް މައުމޫނުގެ ދުވަސްވަރުގަ މާލޭގަ ޖަލެއް އަޅާފަ ހުރި. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މާލެ ޖަލު ވަނީ ކުރީގެ ސަރުކާރުގެ ނިމުމާ އެކީގަ މި ސަރުކާރުން ބަންދުކޮށްފަ. އެއީ 300 މީހުންގެ ޖާގައިގެ ޖަލެއް. އެއަށް ޕްލޭން ބީއެއް ނުވަތަ އޯލްޓަނޭޓިވް ޖާގަތަކެއް ނެތިވެ އެ ޖަލު ބަންދުކުރީ. އަދި އެ ބަންދުކުރުމުން ކުރީގަ އަޅުގަނޑުމެންގެ ޖަލެއް ނޫނަސް ދޫނިދޫގަ ހުރި 150 މީހުންގެ ރިމާންޑު ޖަލެއް ބަންދުކުރުމާ އެކީގަ ވަރަށް ބޮޑު ލޮޅުންތަކެއް މިވަނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ މަސައްކަތްތަކަށް އަރާފަ ޖާގައިގެ ގޮތުން. މި ސަރުކާރު ހަވާލުވިއިރުގަ އަދި އޭގެ ކުރިން ވެސް އަޅުގަނޑަށް ހީވަނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ޖަލުތަކުގަ ޒަމާނީ ސެކިއުރިޓީ އިކުއިޕްމަންޓްތަކެއް ގާއިމް ކުރެވިފަކާ ނުހުރޭ. މީގެ ތެރޭގަ ބެގޭޖް ސްކޭނިން މެޝިންތަކާ، ބޮޑީ ސްކޭން ކުރާ ސާމާންތަކާ، ވަރަށް އާދައިގެ ޑިޓެކްޓަރސްތަކެއް ހުންނަނީ މި ސެކިއުރިޓީ އިކުއިޕްމަންޓްތަކެއް ގޮތުގަ. އެހެންވެސް ހަމަ ޖަލުތަކުގެ އަޅުގަނޑު މި ފޯރުކޮށްދޭ ޚިދުމަތް އެންމެ ފުރިހަމަ ގޮތުގަ ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ހުރޭ. މި ސަރުކާރު ވުޖޫދުވުމަށްފަހުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާ އަޅުގަނޑު މިނިސްޓަރުގެ ވަރަށް ބޮޑު މަސައްކަތްޕުޅުތަކާ އެކީގަ މިހާރު ވަނީ ބޮޑީ ސްކޭނިން މެޝިނެއް ރާއްޖެ ގެނެވި، ޖަލުތަކާ ހަމަޔަށް ގެންދެވި، އިންސްޓޯލް ކުރުމަށް މަސައްކަތްތައް ފެށިފަ. އަޅުގަނޑުމެން އާއްމުކޮށް ޖަލުތަކުގަ މި ކުރާ މަސައްކަތްތަކަކީ ގައިދުވެފަ ގައިދީން ޖަލަށް އައުމުން އެމީހުން ރިހެބިލިޓޭޓް ކުރުމާ އެބޭފުޅުންނަށް ދޭންޖެހޭ އެކި ޚިދުމަތްތައް ދިނުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއީ ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް ހުންނަ ކަމެއް. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޒުވާން އާބާދީއެއް ޖަލުތެރޭގަ އެބައޮތް، ޤައުމުގެ މުސްތަޤްބަލު އެއީ. އަޅުގަނޑުމެން ކޮންމެ ފަރުދެއްގެ ކޮންމެ ގޭބީސީއަކަށް ހިމެނޭހެން ކޮންމެސް ކުއްޖަކު އަޅުގަނޑުމެންގެ މި ޖަލުތަކުގަ އެބަ ތިބި. އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ އާއިލީ ބައްދަލުވުން އާއްމުގޮތެއްގަ ދެމުން އަންނަނީ ހިންމަފުށީގަ ހަޓެއްގެ ދަށުގަ ބެލެނިވެރިން ބައިތިއްބައިގެން ގައިދީންނާ ބައްދަލު ކުރުމުގެ ކަންތައްތައް. ހުޅުމާލޭގަ ޓިނުން ހަދާ ހުންނަ ތަންކޮޅެއްގަ ފަންކާއެއް ލާފަ އެހެން މީހުންނަށް ފެންނަ ގޮތަށް ހުންނަ ތަނެއްގަ އާއިލީ ބައްދަލުވުންތައް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ވޭތުވެ ދިޔަ 2 އަހަރު ދުވަހު ތެރޭގަ އެކަންތައްތައް ވަނީ ޒަމާނީ ފެންވަރަށް ބަދަލުކޮށް، އޭސީއާ އެކީގަ އާއިލީ ބައްދަލުވުން އަދި ކުޑަކުދިން ކުޅޭނެ ބައެއް ގްރައުންޑްތަކާ އެކީގަ ބަދަލުކޮށްފަ. ޖަލުތަކުގަ ސެކިއުރިޓީ ވަރުގަދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަނީ ސެންޓްރަލް ކޮމާންޑެއް އުފައްދާ، ހެޑް އޮފީހުގަ އެ ސެންޓްރަލް ކޮމާންޑުގެ މަސައްކަތްތައް ފެށި، އެކަމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. އެނގިވަޑައިގަންނަވާ ފަދައިން 2024 ވަނަ އަހަރުގަ ވަރަށް ގިނަ ފަހަރު ތިބޭފުޅުން އަޑުއައްސަވާފަ އޮންނާނެ ސްކޭމެއްގެ ވާހަކަ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަކީ ކުރެވުނު އެބޭފުޅުންގެ އިސްނެގުމުގެ މަތިން އަޅުގަނޑު މިނިސްޓަރުގެ އިސްނެގުމުގެ މަތިން ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން އަޅުގަނޑު މިވަނީ އިރާދަކުރެއްވިއްޔާ 2025 ވަނަ އަހަރު ޖަލުން ކުރާ ސްކޭމް ކޯލް ގާތްގަނޑަކަށް 80 ވަރަކަށް ޕަސެންޓް މަދުކުރެވިފަ. އަޅުގަނޑުމެން ގުޅިގެން ކުރާ މަސައްކަތްތަކުގެ ނަތީޖާ ފެންނަމުން އެބަދޭ. މި މަސައްކަތް ކުރުމުގަ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުންނާ މުވައްޒަފުން ރެޔާ ދުވާލު ފަރުދާގެ ފުރަހުގަ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ރައްޔިތުންނަށްޓަކާ ކުރަމުން ގެންދޭ އަޅުގަނޑު އެކަން ފާހަގަކުރަން. އަދި އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މިދެންނެވި ޖާގަތަކާ އެކީގަ އަޅުގަނޑުމެން ހުރި ދަތިތަކާ އެކީގަ މިވޭތުވެދިޔަ 2 އަހަރު ދުވަހު ތެރޭގަ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސުން ވަނީ އިތުރު 124 ޖާގަ ޖަލުތަކުގަ ގާއިމުކޮށްފަ. އަދި ކުރިއަށް އޮތް 2 މަސް ދުވަހެއްގެ ތެރޭގަ ހުޅުމާލޭގަ އަޅުގަނޑުމެން ގާއިމު ކުރާނެ 70 ވަރަކަށް މީހުންގެ ޖާގަ، އޭގެ އިތުރުން ހިންމަފުށީގަ 70 މީހުންގެ ޖާގަ އިތުރުވެގެން ދާނެ. ހުޅުމާލޭގަ ކުރީގެ ކޮވިޑް ފެސިލިޓީގެ އަޅުގަނޑުމެން ޖާގަ އިތުރު ކުރަމުން މި ގެންދަނީ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކޯޓުތަކަށް ގެންނަން ޖެހޭ ބޭފުޅުން ކޯޓުތަކަށް ގެނެއްސަ، ކޯޓުތަކުގެ ޝަރީއަތް ގިނަ އަވަސް ކުރެވޭނެ ގޮތްތަކުގެ މަތިން އެ ގެނެސް އެ ސެލްތަކުގައި މީހުން ބޭތިއްބުމަށް. އެގޮތުން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ފެބްރުއަރީ މަހުން ފެށިގެން ޝަރީއަތަށް އަޅުގަނޑުމެން ދުވާލެއްގެ މައްޗަށް 50އަކަށް މީހުން މާލެ ގެނެވޭނެ ކަމަށް. މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ މަސައްކަތްތަކުގެ ތެރޭގަ، ޖަލުތަކުގެ ތެރޭގަ ދުވާލެއްގެ މައްޗަށް 70 ޝަރީއަތް ނުވަތަ 50 ޝަރީއަތް އޮންލައިންކޮށް މިކަހަލަ ގޮތަކަށް ހިނގަމުންދޭ. އަދި އެ ފިޒިކަލް ޝަރީއަތްތައް ފިޔަވާ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން ޖަލުތައް މާ ބޮޑު ދެ ޖަލު ހުންނަނީ ރަށެއްގަ. އެހެން ލޮޖިސްޓިކަލީ ވަރަށް ބޮޑު ދަތިތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭ. ކަންދިމާކުރި ގޮތުން އެއްވެސް ސަރުކާރަކުން، އަޅުގަނޑު ވަކި ސަރުކާރެއް ދަންނަވާކަށް ނެތް، މޯލްޑިވްސް ކަރެކްޝަނުގެ ސަރވިސްގެ އިންފްރާސްޓްރަކްޗާ ވަރުގަދަ ކުރުމުގެ މަސައްކަތެއް ކުރެވިފަކާ ނެތް. އުމުރުން 20 އަހަރު ވީ އެންމެ ދޯންޏަކަށް ވަރަށް ބާ ތިން ލޯންޗަށް އެމްބިއުލާންސެއް ވެސް ނެތި ހާލު އަޅުގަނޑުމެންގެ ހަތަރު ވަރަކަށް ވެހިކަލާ އެކީގަ މި ބޮޑު އޮޕަރޭޝަން ކުރަމުން މި ގެންދަނީ. ތިބޭފުޅުން އަޑުއައްސަވާނެ ހަމަ މި ރިމާންޑުގަ ތިބި ބަޔަކު އެބަ ތިބި ކޮންމެ ދުވަހަކުވެސް ކޯޓަށް ބޭފުޅުން ގެންނަން ޖެހޭ. އެތެރޭ ޚިދުމަތްތައް އަޅުގަނޑުމެން ދޭން ޖެހޭ. ގައިދު މީހަކު ކުރެވުމަކީ އެމީހާގެ ހުރިހާ ހައްގުތަކެއް މަހުރޫމްވެގެން ދިޔުމެއް ނޫން. އަޅުގަނޑު މި ރާއްޖެއަކީ، ރާއްޖޭގެ ރައްޔިތުންގެ ހެޔޮއެދުމާ އެކީގަ ދުނިޔޭގެ ފުރަތަމަ ނުވަތަ ދެވަނަ ގައުމު ފަސް އިރު ކޮއްތު ގައިދީންނަށް ފޯރުކޮށްދޭ ގައުމު މީ. މި ގައުމުގެ ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ވަރަށް ބޮޑު ބައެއް ދައްކައިގެން ޚިދުމަތްތައް ތަނަވަސް ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް އެބަ ކުރަން. ރައްޔިތުންގެ އެއްބާރުލުމާއެކީ އަޅުގަނޑު މި ކުރެވޭ މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް ޝުކުރު ދަންނަވަން. ހަމަ މިއާއެކީގަ މޯލްޑިވްސް ކަރެކްޝަނުގެ ސަރވިސްގެ މަސައްކަތްތައް ޒަމާނީ، ޒަމާނާ އެއްގޮތަށް ބަދަލުކުރުމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާ އަޅުގަނޑުމެންގެ ވަޒީރު ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްތަކާ ފޯރުކޮށްދެމުންދެވާ އެހީތަކަށް އަޅުގަނޑު ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ގައިދީންނަށް ޚިދުމަތް ދިނުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އާންމު ގޮތެއްގަ މި ޚިދުމަތުގެ އަލި މަންޒަރު ރައްޔިތުންނަށް ފެނިގެންނެއް ނުދޭ. ސަބަބަކަށް ވަނީ މި ފަރުދާގެ ފުރަގަހުގަ ދެވޭ ޚިދުމަތެއް. އަޅުގަނޑުމެންގެ އޮފިސަރުން ކުރައްވަމުން ގެންދަވަނީ 24 ގަޑިއިރު ވަރަށް ބުރަ މަސައްކަތްތަކެއް. އެއީ ގައިދީން ކޯޓަށް ގެނައުން ކަމުގަ ވިޔަސް، މެޑިކަލް ކަންތައްތަކަށް ވިޔަސް، އެބޭފުޅުންނަށް ދޭންޖެހޭ އެހެނިހެން ޚިދުމަތްތަކަށް ވިޔަސް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޖަލަށް މީހަކު ލާއިރުގަ އެ ޖަލުގަ ގޮޅީގަ އޮވެދާނެ ދެތިން ގުރޫޕަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ ބޭފުޅުން ބައިތިއްބަން ޖެހެނީ ވަކިން. އެއީ އަޅުގަނޑުމެން ޖާގައިގެ ދަތިކަން ތަހައްމަލު ކުރާ ވަގުތު. ޖަލުތަކުގައި ބުންޏެއްކަމު ޖަލުތަކު ވެސް ބަލި މީހުން އެބަ ތިބި، ޓީބީ ޕޭޝަންޓުން އެބަ ތިބި، އެޗްއައިވީ މީހުން އެބަ ތިބި، ހެޕަޓައިޓިސް ބީ އާ ސީގެ ބޭފުޅުން އެބަ ތިބި. ޖާގަތަކު ދަތިކަމުން އެ ބޭފުޅުން އައިސޮލޭޓް ކުރުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ދަތިތަކާ ކުރިމަތި އެބަ ލާންޖެހޭ. މި ދަތިތަކާ އެކީގަވެސް ﷲ އިރާދަފުޅާ މިންވަރުފުޅުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސުން ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުން. އެގޮތުން ވަޒީރުގެ އިސްނެގުމާ އެކީގަ އަޅުގަނޑު މިވަނީ ޕޯޓަލެއް ގާއިމް ކުރެވިފަ، ރިޕޯޓިން ޕޯޓަލެއް. އެއީ ޖަލުތަކުން އަންނަ ކޯލްތައް އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރުމަށްޓަކާ އެއާއެކީގަ ނަންބަރެއް ވެސް އަޅުގަނޑުމެން މިދަނީ ތައާރަފް ކުރުމަށް މަސައްކަތްތައް ކުރަމުން. މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ޚިދުމަތްތައް ޒަމާން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިގެންދަނީ އެތެރޭގެ ހިންގުން ހަރުދަނާ ކުރަމުން. ތިބޭފުޅުން އަޑުއައްސަވާފަ އޮންނާނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް އެބޭފުޅުންގެ އަމިއްލަ ބޯހިޔާވަހިކަން މިވަނީ މިއަހަރު ތެރޭގަ ވުޖޫދުވެގެން ގޮސް. އެ މަސައްކަތަކީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ގައިދުކުރެވިފަ ގައިދީންނާ އަދި މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުންނާ މުވައްޒަފުންގެ އެއްބާރުލުމާއެކީގަ ދިވެހި އަޅުގަނޑުމެން ބިނާކުރި އިމާރާތެއް އެއީ. އޭގެ ނަތީޖާއަކީ ދިވެހި ދައުލަތުން ކޮންމެ މަހެއްގެ މައްޗަށް 1.2 މިލިއަން ރުފިޔާގެ ރެންޓު ސަލާމަތް ކުރެވޭ. މި މަސައްކަތް އަޅުގަނޑު ނިންމާފަ ވަނީ މާކެޓު އަގަށްވުރެ ވަރަށް ބޮޑުތަން އަގު ކުޑަކޮށް. މިކަހަލަ ޚިދުމަތްތައް ވެސް އަޅުގަނޑުމެންގެ އޮފިސަރުންނާ ގައިދީންނާއެކީ އެބަ ކުރޭ. ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންތަކުގަ 200އަށްވުރެ ގިނަ ގައިދީން މުވައްޒަފުން ގޮތުގަ ހަރަކާތްތެރިވޭ. އެއީ އަޅުގަނޑުމެންގެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ވަޒީފާ ދެވި، މުސާރަ ދެވޭ ބޭފުޅުން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމުގެ އިތުރު މަސައްކަތެއް ކުރެވިގެން ދާނެ. މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ ދިވެހިރާއްޖެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފުރިހަމަ އެއްބާރުލުން އެބައޮތް. މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑުމެންގެ ވަޒީރުގެ ފުރިހަމަ އެއްބާރުލުން އެބައޮތް. އަދި އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް މި ކުރައްވާ އެހެނިހެން ސެކިއުރިޓީ މުއައްސަސާތަކުގެ ފުރިހަމަ އެއްބާރުލުން އެބައޮތް. އަޅުގަނޑުމެން ގައުމެއްގެ ހައިސިއްޔަތުން ސެކިއުރިޓީ ބަލަހައްޓާ ވާހަކަތަކަކީ، އަޅުގަނޑުމެންގެ މި ހުރިހާ މުއައްސަސާތަކުން މިކުރާ މަސައްކަތަކީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމާ، މި ގައުމަށް ޒިޔާރަތްކުރާ ޓުއަރިސްޓުންނާ މި ހުރިހާ ކަމަކަށް ކުރާ މަސައްކަތް. އެހެންވީމަ އަޅުގަނޑުމެން މުއައްސަސާތަކުން މިކުރާ މަސައްކަތް އަޅުގަނޑަށް އެނގޭ ދިވެހިރާއްޖޭގެ ވަރަށް ޒުވާން ނޫސްވެރިން ވަރަށް ޕޮޒިޓިވްކޮށް ބައްލަވާގަނެ މިއާ ބެހޭ ގޮތުން ހަމަ ރަނގަޅު ޚަބަރުތައް ފަތުރަމުން ވެގެންދާ. އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުގަނޑު ހުޅުވާލާނަން މީޑިއާގެ ފަރާތުން އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތްނަމަ އެ ސުވާލަށް ޖަވާބު ދިނުމަށް. އާދެ، ކުރިއަށް. އޭޕްރީލް 28ން ފެށިގެން އިލެކްޓްރޯނިކް ޕާސްޕޯޓް ދެވިގެން ދިޔަ ކަމަށް. ރާއްޖޭގެ މީހުން ވެސް އެބަ ދިރިއުޅޭ އިންޑިއާ، ސްރީލަންކާ އަދި ޔޫކޭ ސަރަހައްދުތަކުގަ ވެސް އެބަ ދިރިއުޅޭ ވަރަށް ގިނަ ރައްޔިތުން. އެ ރައްޔިތުންނާ މިކަހަލަ ޚިދުމަތްތައް ލިބިގެން ދާނެ ކަމަކާ ކޮންކަހަލަ މަސައްކަތްތައް ކުރެވިގެން؟ އާދެ، މި ހޯޕް އައިލެންޑާ ގުޅިގެން ކުރެވުނު ސުވާލަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު ޖަވާބު އަރުވާނަން. ހޯޕް އައިލެންޑުގެ މި އަޅުގަނޑުމެން މިވަގުތު މި ގެންދަނީ ކްރޮސް ސަބްސިޑީގެ މޮޑެލްގެ ދަށުން ހޯޕް އައިލެންޑަށް އިންވެސްޓް ކުރާނެ ފަރާތެއް ހޯދިފަ، އެ ފަރާތާ ޓޫރިޒަމް މިނިސްޓްރީއާ އެކުގަ ދާންޖެހޭ ބައްދަލުވުންތައް މިހާރު ކުރިއަށް ދަނީ. އެބޭފުޅުން ނެގޯޝިއޭޓް ކުރައްވަނީ ކްރޮސް ސަބްސިޑައިޒް ކުރާނެ ފަޅުތަކާ ނުވަތަ ރަށަކާ ބެހޭ ގޮތުން. އެ މަސައްކަތް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ މި ޑިސެމްބަރު މަހުގެ ނިޔަލަށް ނިމޭނެ ކަމަށް. ނިމިފަ ހޯޕް އައިލެންޑުގެ އަމަލީ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ، ކޮންސްޓްރަކްޝަންގެ އަމަލީ މަސައްކަތް މި ފެށޭ ޖެނުއަރީ މަހުގަ ފެށިގެން ދާނެ. ހޯޕް އައިލެންޑް ވެގެންދާނީ ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން ގާނޫނުގެ ބުނާ ލޯންގް ޓާމް ކެއާ ފެސިލިޓީއަށް. މި ކުޑަކުދިންގެ އަދުލުގެ ނިޒާމުގެ ތެރޭގަ އަޅުގަނޑުމެން ގާއިމް ކުރަން ޖެހޭ އެންމެ ފަހު މަރުކަޒެއް ގޮތުގަ ގާއިމް ކުރަން ޖެހޭ ތަން އިރާދަކުރެއްވިއްޔާ ޖެނުއަރީ މަހުގެ މަސައްކަތް ފެށިގެން ދާނެ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ ހިދުމަތްތައް ދެއްވުމުގަ، ހާއްސަކޮށް ޕާސްޕޯޓް، އިމިގްރޭޝަން ފަދަ އަސާސީ ހިދުމަތްތައް ދެއްވުމުގަ ރައްޔިތުންނާ ވީހާވެސް ގާތުން މި ހިދުމަތްތައް ދިނުން. އެގޮތުން އަޅުގަނޑުމެން އައިޑެންޓިފައި ކުރެވިފަ ހުރި މޭޖަރ މި ޕޮޕިއުލޭޝަންތަކެއް ދިރިއުޅެމުން އެބަ ގެންދޭ އިންޑިއާ، ލަންކާ، މެލޭޝިއާ އަދި ޔޫކޭގަ ތި ފާހަގަކުރެއްވިހެން. އިރާދަކުރެއްވިއްޔާ މި ޖެނުއަރީ މަހުގަ ލަންކާގަ އަޅުގަނޑުމެން ޕާސްޕޯޓުގެ ހިދުމަތް ފަށާނެ. މިހާރު އައިޑީ ކާޑުގެ ހިދުމަތް ފެށިގެން ކުރިއަށް އެބަ ގެންދެވޭ. ހަމަ މިއަހަރު ތެރޭގަ ބާކީ އިންޑިއާ، ޔޫކޭގަ ވެސް މި ހިދުމަތްތައް ދިނުމަށް އަޅުގަނޑުމެން ވަނީ ރާވާފަ. އެހެން ބޭފުޅަކު ސުވާލެއް؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މުސްލިމާ ދިވެހި ޗެނަލްގެ ފަރާތުން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި ޖަލުތަކުގަ ވާނުވާ ބަންދުގަ ވެސް އަދި 400 އެހާކަށް ވަރަށް މީހުން އެބަ ތިބި، އަދި ހުކުމް ކޮށްފަ ވެސް ވަރަށް ގިނަ މީހުން ތިބިއިރުގަ ޖަލުގަ ބޭސްފަރުވާ ދެވޭ ކަންބޮޑުވުންތައް ވަރަށް ބޮޑަށް ކުރިމަތިވޭ. ބޭސްފަރުވާ ކުރުމަށް މިސާލަކަށް ޑޮކްޓަރެއް ލިބުމުގަ ވެސް އަހަރެއް ދުވަސް ފާއިތުވެގެން ދާ ކަމުގަ. ދެން އެފަދަ މި މިސާލަކަށް ޖަލުތަކުގަ މި ވަރަށް ކުޑަ ގޮޅިތަކުގަ ގިނަ އަދަދެއްގެ މީހުން ތިބޭ ކަމުގެ ވާހަކަތައް ދެންމެ ހަމަ ފާހަގަކޮށްފަވާތީއާ އެކީގަ މި ކުޑަ ގޮޅިތަކުގަ ކުރުގޮޅިގެން ކަހަލަ ގޮތަކަށް މީހުން ތިބޭއިރުގަ ގިނަ ބަލިތައް ފެތުރިގެން ދާ ކަމުގެ ކަންބޮޑުވުމާ އެކީގަ އެކަމަށް އޮތް ހައްލަކީ ކޮބައިތޯ؟ ދެން އޮތް ސުވާލަކީ، މި 2 އަހަރު ފާއިތުވެގެން ދަނީ ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމަށް މަސައްކަތްތަކެއް ކުރަމުން ދާތާ. ނަހަމަ ގޮތުގަ ބިދޭސީން ރާއްޖެ ގެނެސްފާ މީހުންނަށް ވެސް ފިޔަވަޅު އަޅާނެ ކަމަށް މީގެ ކުރިން ވެސް ފާހަގަކޮށްފަ އެބަވޭ. އަދި މިއަދުގެ ޕްރެސްގަ ވެސް ދެންމެ ތި ފާހަގަކޮށް ކުރެއްވި. އެގޮތުން މިނިސްޓަރުގެ ވާހަކައާ އެއްގޮތަށް ފާހަގަކޮށްފަވާއިރުގަ މި ނިވަލުގަ ތިބެ ކުށްކުރުވާ ދިވެހި ވިޔަފާރިވެރިން ހުއްޓުވުނުތޯ، އެގޮތަށް ކިތައް މީހުން ހުއްޓުވާފަވޭތޯ؟ ސުވާލުތައް، ދެތިން ސުވާލުތަކެއް އަދި އެބަހުރި. އެހެންވީމާ ހިތަށް އަރަނީ ކުރީތިކޮޅުން ޖަވާބު އާދެ، އަޅުގަނޑުމެން މި އިރުކޮޅަކުން އަދި އަނބުރާ ސުވާލުތަކަށް ދާނަން. މި ޑޮކްޓަރަށް ދެއްކުމުގެ ކަންތަކުގަ މި ޖަލުތަކުގަ އޮވޭ އިނގޭތޯ އަބަދުވެސް އެ ރިކުއަރމަންޓް ހަމަ ޖަލުތައް ކަރެކްޝަނަލް ސަރވިސުން ފެސިލިޓޭޓް ކޮށްދެމުން ގެންދަނީ. މިހާރުވެސް އެ ކިއު ތަރުތީބުން ހަމަ ވަގުތުން ވަގުތަށް މި ޓްރަޔާޖް ކޮށްގެން އެމަޖެންސީކޮށް ދޭންޖެހޭ ފަރާތްތަކަށް އެމަޖެންސީކޮށް، ވީއެންމެ އަވަހަކަށް ދޭންޖެހޭ ފަރާތްތަކަށް ވީއެންމެ އަވަހަކަށް ހަމަ ދެމުން ގެންދަނީ. އެނގިވަޑައިގަންނަވާނެ ކަރެކްޝަނަލް ސަރވިސްގެ ހަމަ ކޮންމެ ގައިދީއަކީ ޑޮކްޓަރަށް ދައްކަން ގެންނައިރުގަ އެތަނުން އެސްކޯޓް ކޮށްގެން ވަކި ގޮތަކަށް ސެކިއުރިޓީ ބެލެހެއްޓިގެން ވަކި ނިޒާމެއްގެ ތެރެއިން ގެންނަންޖެހޭ ފަރާތްތައް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މެކްސިމަމް އެ ހިދުމަތް އެބަ ފޯރުކޮށްދެން. އެހެންނަމަވެސް ކޮންމެސް ވަރެއްގެ ޑިލޭތަކެއް އުޅޭ. އެ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ކަމެއް. އިރާދަކުރެއްވިއްޔާ މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މާފުށި ޖަލުގަ ވެސް މިހާރު ހުރި ހެލްތް ފެސިލިޓީ ރީވެމްޕް ކޮށްފަ، އަދި ދައުލަތުގެ ފަރާތުން މާފުށްޓާ ހިމަފުށީގަ މި ގާއިމް ކުރާ މެޑިކަލް ފެސިލިޓީތައް ވެސް އިތުރަށް މިހާރު ސަރވިސްތައް އިތުރު ކުރަމުން ދާ ވަރަކަށް މި ބެކްލޮގް ކްލިއާ ކުރެވޭނެ އަޅުގަނޑުމެންނަށް އިތުރު ފަސޭހަ ވެސް އަވަސް ވެސް ކުރެވޭނެ އިނގޭތޯ. ދެން ޖަލުތަކުގަ ބަލިތަކާ އަދި އެކި އެކި ސަބަބުތަކާ، ސެކިއުރިޓީ ސަބަބުތަކާ ގުޅިގެން އަޅުގަނޑުމެން މި އެކި މީހުން އެކި ގޮޅިތަކަށް ބަދަލުކޮށް ވަކި ދިމަދިމާލަށް އައިސޮލޭޓްކޮށް މި ކަންތައްތައް އަބަދުވެސް އިންތިޒާމެއްގެ ތެރެއިން ހިނގާ ކަމެއް އެއީ. އަޅުގަނޑަށް ހީވަނީ މިގަޑީގެ ނަމާދު ވަގުތު އައިސް ވަނުމާއެކުގަ އަޅުގަނޑުމެން ދެން ކުރިއަށް ގެންދާނަން ނަމާދު ވަގުތަށް ފަހުގަ އިނގޭތޯ، ބަންގީގެ ވަގުތަށް ފަހުގަ. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. މީ ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. އަދި މި މެންދުރު ނަމާދު ބަންގީގެ ވަގުތަށް ކުޑަ ވަގުތުކޮޅެއް ނެގުމަށްފަހުގަ އަނެއްކާވެސް މަރުޙަބާ މި ޕްރެސް ކޮންފަރެންސަށް. އަޅުގަނޑުމެން ކުރީގަ ޖަވާބު ދެމުން މި ގެންދިޔައީ ޖަލުތަކުގަ މި ހާއްސަކޮށް ބޭސް ފަރުވާގެ ކަންތައްތަކުގެ ވާހަކަ. އެގޮތުން މި އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު ޖެނެރަލް ޕްރެކްޓިޝަނަރެއްގެ ބެލުމުގެ ދަށުންނާ އަދި ސައިކިއާޓްރިސްޓެއްގެ ހިދުމަތް މިވަގުތު ޖަލުތަކުގަ އަޅުގަނޑުމެން ދެން އިން ހައުސްކޮށް އިނގޭތޯ. އެގޮތުން އެވްރެޖްކޮށް ދުވާލަކަށް 200 ވަރަކަށް ގައިދީން ޑޮކްޓަރަށް ދައްކަމުން ދަނީ އެ ސަރވިސްތަކަށް. މީގަ އަޅުގަނޑުމެންގެ ކުޑަކުޑަ ބެކްލޮގެއް މިއޮތީ ސްޕެޝަލިސްޓް ކޮންސަލްޓޭޝަނަށް ރިފަރ ކުރާ ފަރާތްތަކަށް. އެ ފަރާތްތަކަށް ހާއްސަކޮށްގެން މިހާރު ކަރެކްޝަނަލް ސަރވިސްގެ ފަރާތުން އެ ޕްލޭން ކުރައްވަނީ މޭޖަރ ރިކުއެސްޓްތައް އައިސް ހުރި ދިމާލުން ސްޕެޝަލިސްޓް ކޭމްޕެއް އެބަ އޯގަނައިޒް ކުރައްވާ. އެ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރަނީ ކޭމްޕް ނިމޭއިރުގަ މީގެ ތެރެއިން ގިނަ ބޭފުޅުންގެ ރިކުއެސްޓްތަކަށް އެޓެންޑް ކުރެވިފަ ކަމަށް ވާނެ. އަދި ހަމަ އެއާއެކުގަ މި ކުރިން ފާހަގަކުރެއްވިހެން މި އަޅުގަނޑުމެން އެބަ ގެންދަން މިހާރު ޖަލު ތެރޭގަ ހުރި މެޑިކަލް ފެސިލިޓީގެ ވެސް ހިދުމަތްތައް އިތުރަށް ފުޅާ ކުރުމަށާ އަދި ސަރުކާރުގެ ފަރާތުން މި ޖަލުތައް ގާއިމުކުރެވިފަ މައިގަނޑު ދެ ރަށުގައި މިދާ ސްޕެޝަލިސްޓް ސަރވިސަސްތައް އިތުރަށް ގާއިމުވެގެން ދާވަރަކަށް އަޅުގަނޑުމެން އެ ފަރުވާއަށް އެކްސެސް ދެވޭނެ ގައިދީންނަށް. ދެން ކުރީގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ނުކުރެވިފައި ކަމެއް މި ޖަލުތަކުގެ ހާލަތު ހުރި ގޮތުން އަޅުގަނޑުމެންނާ ހިސާބަށް އައިއިރު ދިވެހި ތާރީހުގެ ތެރޭގަ ވެސް މާފުށި ޖަލުގެ އެބަ އުޅޭ ގާތްގަނޑަކަށް 200 ވަރަކަށް މީހުން ގެންގުޅޭ ގޮޅިތައް، މީގެ ކުރީގަ ދުވަހަކު ކަރަންޓެއް ނެތް ގޮޅިތައް. އިނގޭތޯ؟ އޭގެ މާނައަކީ ފަންކާއެއް ލައިޓެއް ނެތި ދިވެހި ރައްޔިތުން ގައިދު ކުރެވިފަ ހުރި ގޮޅިތައް އެބަހުރި. އެ ހުރިހާ ގޮޅިތަކެއް މިހާރު ކަރަންޓު ލެވި، ފަންކާ ލެވި، އަލި ކުރެވިފަ، އިންޓަރނޭޝަނަލް ސްޓޭންޑަޑާ އެއްގޮތަށް މި ކިޔާ މަންޑޭލާ ރޫލްސްއާ އެއްގޮތަށް މިހާރު ވަނީ އެތަންތަން ބަދަލު ކުރެވިފަ. ރައްޔިތުންނަށް އަޅުގަނޑުމެން ގައިދު ކުރެވިގެން ދޭ ޚިދުމަތްތައް ވެސް އަދި އަޅުގަނޑުމެންގެ އިދާރާތަކުން ދެމުން ގެންދާ ޚިދުމަތްތައް ވެސް އެއްދުވަހަކަށްވުރެ އަނެއްދުވަހަށް ފުރިހަމަ ކުރެވޭތޯ އަޅުގަނޑުމެން އަބަދުވެސް މިދަނީ މަސައްކަތް ކުރަމުން. އިތުރު ސުވާލުތަކަށް އަޅުގަނޑު ހުޅުވާލަން. ދެން އަޅުގަނޑު ބިދޭސީންނަށް އެޅެމުންދާ، ބިދޭސީން ގޮވައިގެން ވިޔަފާރި ކުރާ ފަރާތްތަކާ ދޭތެރޭ އެޅެމުންދާ ފިޔަވަޅާ، އެކްސްޕްލޮއިޓް ކުރާ ފަރާތްތަކާ ދޭތެރޭގަ އެޅެމުންދާ ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން އައި ސުވާލެއް ދަންނަވާލަން. އަޅުގަނޑުމެން މިހާރުވެސް އެކްސްޕްލޮއިޓޭޝަނެއް އައިޑެންޓިފައި ކުރެވިއްޖެނަމަ، ހިދުމަތް މެދުކަނޑާލަން މިހާރުވެސް ބިދޭސީންގެ ހިދުމަތްތައް މި ދެމުންގެންދާ އެކްސްޕެޓް ޕޯޓަލް މެދުވެރިކޮށް ހިދުމަތް މެދުކަނޑާލަން. އެއަށްފަހުގަ ބްލެކް ލިސްޓް ވެސް ކުރެވިފަ، ފުލުހުންނަށް އެ މައްސަލަތައް ތަހުގީގު ކުރަން ވެސް އަޅުގަނޑުމެން މިދަނީ ހަވާލު ކުރަމުން. ހަމައެއާއެކު އިދާރީ ފިޔަވަޅެއް ގޮތުން އެންމެ ފަހުން ގަވާއިދަށް ގެނައި ބަދަލު، ގާނޫނަށް ވެސް ގެނައި ބަދަލުގެ ތެރެއިން ބިދޭސީން އެކްސްޕްލޮއިޓް ކުރާ ދިވެހިންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ދަނީ 50,000 ރުފިޔާ ޕަރ ހެޑް ޖުރުމަނާ މިހާރު ދިވައި ކުރަމުން އިނގޭތޯ. އެ މި ފިޔަވަޅު އެޅިފަ ހުރި ފަރާތްތަކުގެ ސްޕެސިފިކް ޑީޓެއިލްސްތައް އަޅުގަނޑު އަތަކު މިއަކު ނެތް. އެ ޕަބްލިޝް ކޮށްލާނަން އަޅުގަނޑުމެން ކިހާ އަދަދެއްގެ މީހުންނަށްތޯ ފިޔަވަޅު އެޅުނީ މިހާތަނަށް. ދެން މި ފާހަގަކުރަމުން ވިޔަފާރިތައް ބަންދުކުރުމުގެ ތެރޭގައި އަޅުގަނޑުމެންނަށް މި ކޮންޓްރޯލަރސް ފާހަގަކުރެއްވިހެން، ދިވެހިން ފަހަތުގަ ތިބެގެން، ދިވެހިން ފޮރުވިފަ ތިބެގެން، ބިދޭސީން އެބަ ކުރޭ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވިޔަފާރިތައް. މި ވިޔަފާރިތައް މިގޮތަށް ކުރާ ފަރާތްތަކާ ދޭތެރޭގަވެސް އަޅުގަނޑުމެން ކުރިން ދެންނެވިހެން ފިޔަވަޅުތައް އަޅަމުން ގެންދާނަން ކުރިއަށް އޮތްތާ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ދެން އޮތް ސުވާލަކީ، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުފުޅުގެ ދަށުން މި ރޭގަނޑު ގަޑީގަ ބިދޭސީން ބޭރުގަ އުޅޭ ކަމުގަ ވާނަމަ ފިޔަވަޅު އެޅުމަށް މިހާރު ފަށާފައިވާއިރުގަ ރޭ މި ކުރިއަށް ދިޔައީ ވެސް މިހާރަކަށް އެމަ ރޭ ނިޔަލަށް ކިހާ ބިދޭސީން އަތުލައިގަނެ އުޅުނުތޯ؟ އާދެ، މި ދަންވަރު ގަޑީގަ މި ހިނގާ 12 އިން 6ކަށް އަޅުގަނޑުމެން ބޮޑަށް މި ބަލަނީ، އަޅުގަނޑުމެން މި ކިޔާ އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ޚިލާފަށް ބިދޭސީން އުޅެމުންދާ ދިޔުން. އަޅުގަނޑުމެން މި ނޯމަލް ޕްރެކްޓިސްއެއް މި ދިވެހިންނަށް ވެސް މި އެންފޯސް ކުރަން އަޅުގަނޑުމެން އިނގޭތޯ. އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ޚިލާފަށް އުޅެމުންދާ ފަރާތްތަކާ އަދި ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ފަރާތްތަކާ ދަންވަރެއް ދުވާލެއް ނޯވޭ އަޅުގަނޑުމެން ފިޔަވަޅުތައް އަޅަން. އެހެންނަމަވެސް ހާއްސަކޮށް މި ފާހަގަ ކުރަވަނީ، ރައީސް ޖުމްހޫރިއްޔާ ދިވެހި ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވަމުންދާ ބައްދަލު ކުރައްވުންތަކުގަ ވެސް ބައެއް ފަރާތްތަކުން ފާހަގަ ކުރެވިފަ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް އިން މައުލޫމާތުތަކަށް ބަލާއިރުގަ މި އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ޚިލާފަށް، އާދަޔާ ޚިލާފަށް ބިދޭސީން އެބަ އުޅޭ ބައެއް ދިމަދިމާލުގަ މާލެ ތެރޭގަ ގިނަވެފަ. ބީޗްތަކުގަޔާ، ގޯޅި ގޯޅިގަނޑު ތެރޭގަޔާ މީހުންނާ ފޮރެމުން، އާއްމުކޮށް މީހުންނަށް މި ނިވާކަން ކުޑަ ހެދުން އަޅައިގެން މި މޫދަށް އެރުމާ މި ބާވަތުގެ ކަންތައްތައް ވެސް އެބަދޭ. އާއްމުކޮށް އުޅޭ ދިވެހިންނަށް އެކަމުން އުނދަގޫވާ އަދި އަޅުގަނޑުމެން އާއްމުކޮށް މި މުޖްތަމަޢުގަ ގަބޫލު ނުކުރާ މިންގަނޑުތަކުގަ މިކަންކަން މި ހުންނަނީ. މިކަމަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އެއްވެސް ހާލެއްގަ ވަކި ގައުމަކުން އައިސް ތިބި ނުވަތަ ބިދޭސީންނަށް ވީތީ އެ ފަރާތްތަކާ ދޭތެރޭގަ ރެސްޓްރިކްޝަންސްތަކެއް އެޅުމުގެ ނިޔަތުގަ އެކަން ކުރަނީކީ ނޫން. އިއްޔެގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރުން އަޅުގަނޑުމެންގެ މި އެނައުންސްމަންޓާ ގުޅިގެން މިކަން ވަރަށް ބޮޑަށް ހައްލުވެފަ އޮތްކަން. ރޭގަ އަޅުގަނޑުމެންނަށް އިންޓަރެކްޝަން ގޮތުގަ ގާތްގަނޑަކަށް 20ކަށް މީހުންނާ މަގުމަތީން ދިމާވެފަ ސުވާލު ކުރެވިފަ، އެމީހުންނަށް ނަސޭހަތް ދެވިފަ ގެޔަށް ފޮނުވާލެވިފަ ވަނީ އެއްވެސް މީހަކު ހައްޔަރަކަށް ނުގެނައި ރޭގެ އޮޕަރޭޝަނެއްގަ އިނގޭތޯ. ދެން އަޅުގަނޑުގެ އަނެއް ސުވާލަކީ، ބިދޭސީންގެ މައްސަލަ ހައްލުކުރުމުގެ ވާހަކަ މި އަބަދުވެސް މި ދެއްކެނީ. ދެން މި މާލެ ސަރަހައްދުގަ އެކަނި އުޅޭ ބިދޭސީންގެ މައްސަލަތޯ ހައްލު ކުރައްވަނީ؟ އަތޮޅު ތެރޭގަ މި އުޅޭ ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމަށް ކޮންކޮން މަސައްކަތެއްތޯ މި ކުރައްވަނީ؟ މިގޮތަށް މި ފާހަގަކުރި ފިލަން ވެސް ބިދޭސީން އަތޮޅު ތެރެއަށް ދާ ވާހަކަ ހަމަ އެކި ނޫސްވެރިންގެ ބައްދަލުތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވިއްޖެ. ދެން ހަމަ އެކި ފަހަރު އެކި ޖަވާބުތައް ވެސް ލިބިގެން ގޮސްފި. އެހެންނަމަވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ އަތޮޅު ތެރޭ ރަށްރަށަށް ހަމަ ފިލަން ބިދޭސީން ދާކަން. މިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ނުދެވެނީ ކީއްވެގެންތޯ؟ އާދެ، މި މާލެއަކީ، މާލެ ސަރަހައްދަކީ ސެންޓްރަލްކޮށް އެންމެ ގިނަ ބިދޭސީން މިވަގުތު އުޅެމުންދާތަން. އެހެންނަމަވެސް އަތޮޅު ތެރޭގަ ހަމަ ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް މި ދޭތެރޭގަ މި ގެންދެވުނު އޮޕަރޭޝަން ކުރަނގީގެ ފޭސް ދޭއްގަ ފާހަގަކުރެވުނު ވަރަށް ގިނަ އަދަދެއްގެ ބިދޭސީން ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ ވަކި ފާހަގަކުރެވޭ ބައެއް ރަށްރަށުގަ އުޅެމުން އެބަ ގެންދޭ. މިގޮތުން ދަނޑުވެރިކަން ކުރާ ރަށްރަށާ އަދި އިންޑަސްޓްރިއަލް މަސައްކަތް ކުރާ ރަށްތައް ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެ ތަންތަނަށް ހާއްސަކޮށްގެން އަޅުގަނޑުމެން ވާނެ މި ދޭތެރޭގަ ރެއިޑް އޮޕަރޭޝަންތަކެއް ހިންގާފަ އިނގޭތޯ. އެގޮތުން އައްޑުއަތޮޅުގަ ހިންގިފަވާނެ، ރާއަތޮޅު ދުވާފަރުގަ ހިންގިފަވާނެ، އަދި މިހާރު އަޅުގަނޑުމެން ކާފަތޮޅުގެ ބައެއް ރަށްރަށަށް، އަދި އަލިފަތޮޅުގެ ބައެއް ރަށްރަށަށް ފޯކަސްކޮށްގެން މި މަސައްކަތް އެބަ ކުރަން. އަޅުގަނޑުމެންނަށް މި ފުލުހުންނާ އިމިގްރޭޝަނާ ގުޅިގެން މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް އެންފޯސްމަންޓް އޮޕަރޭޝަންތައް ހިންގާނެ. އޭގެ މާނަޔަކީ ގަވާއިދާ ހިލާފަށް އުޅެމުން، ގަވާއިދާ ހިލާފަށް ވިޔަފާރި ކުރަމުންދާ ފަރާތްތައް އަޅުގަނޑުމެންނާ ހިސާބަށް މައުލޫމާތު ލިބޭ ހިސާބުން އެމީހުންނާ ދޭތެރޭ އަޅާ ފިޔަވަޅު ރަށެއްގަ ހުއްޓަސް މާލޭގަ ހުއްޓަސް ބަރާބަރަށް އަޅަމުން ގެންދާނެ. އަޅުގަނޑުމެންނަށް މިވަގުތު މި އުނދަގުލަކަށް ހަމައެކަނި ދިމާވެފަ މިއޮތް އަދި ހައްލު ކުރަން ޖެހިފައި ކަމަކީ، އިމިގްރޭޝަން ކުރީގެ ސްޓްރަކްޗާ ވެފަ މިއޮތީކީ، ރާއްޖެ ތެރޭގަ އޮޕަރޭޝަންތައް ހިންގުމަށް ގިއާ އަޕް ވެފައެއް ނޫން މިއޮންނަނީކީ. އެވަރުގެ ރިސޯސަސްތަކެއް ވެސް ދީފައެއް ނޫން. އެހެންނަމަވެސް، މިއަހަރުގެ ބަޖެޓް ތެރެއިން އަޅުގަނޑުމެން އެ ރިސޯސް އެލޮކޭޓް ކޮށްގެން، އިމިގްރޭޝަންގެ ރީޗް އިތުރުކޮށް، އިމިގްރޭޝަނަށް ބޭނުންވާ އުޅަނދުތައް ހޯދާ، ރާއްޖެތެރޭގެ ރަށްރަށުން މީހުން ނެގިގެން، އެމީހުން އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެވޭނެ ގޮތްތައް އެބަ މި ހަމަޖައްސަން. ހަމައެއާއެކުގަ އިމިގްރޭޝަންގެ ޑިޓެންޝަން ފެސިލިޓީއެއް ވެސް މި ހުންނަނީ މާލެ ސަރަހައްދުގަ އެކަނި. އެހެން ރާއްޖެތެރޭ ރަށްރަށެއްގަ މި އިމިގްރޭޝަންގެ ބެލުމުގެ ދަށަށް ނުވަތަ ފުލުހުންގެ ބެލުމުގެ ދަށަށް އިމިގްރޭޝަން ގާނޫނާ ހިލާފަށް ގެންނަ ބިދޭސީއެއް ވެއްޖެއްޔާ އޭނަ ޑިޓެއިން ކުރެވޭނެ ފުރުސަތަކެއް އަދިއެއް ނެތް. މި ގާނޫނުތަކުގަ ވަރަށް ކްލިއަރލީ ބަޔާންކުރާ ތަންތަން މި ތަންތަނަކީ. ހަމަ ޕޮލިސް ކަސްޓޯޑިއަލްއަކަށް ނުނެގޭނެ މި އިމިގްރޭޝަން ޑިޓެންޝަނަށް ގެންދަން ޖެހޭ ފަރާތެއް. ތަފާތު އިދާރީ ފިޔަވަޅުތަކެއް އިދާރީ ގޮތުން ވަރަށް ތަފާތު ތަންތަން މި ތަންތަނަކީ. އެހެންވީމަ މި ކެޕޭސިޓީ ވެސް އަޅުގަނޑުމެން މިދަނީ އިތުރަށް ބިލްޑް ކުރަމުން. މީގެން ބަލާލި ކޮންމެ ދިމާލަކުން މި ބާވަތުގެ މައްސަލަތައް އަލުން ފަށައިގެން ހައްލުކުރަން ޖެހިފަ މިއޮތީ. އަޅުގަނޑު ދަންނަވާނެ މި ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް މި ބީދާއިން މި ކަންކަމަށް އެޓެންޑު ކުރެވިފަ ނެތީ. އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި މައްސަލަތަކާ ދޭތެރޭގަ ދެކިވަޑައިގަންނަވާ ގޮތަށް މީގެ ކުރިން އެއްވެސް ވެރިންތަކެއް ދެކެވިފަ ނެތީ މި ކަންކަމާ ދޭތެރޭ. މީ އިޖްތިމާޢީ ބޮޑު މައްސަލައެއްކަމާ، މީގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ސަލާމަތަށް ގެއްލުން ވާނެ ކަމާ، މިކަމާ ގުޅިގެން ނެޝަނަލް ލެވެލްގެ މަސައްކަތްތަކެއް، މި ލެވެލްގެ މަސައްކަތްތަކެއް ކުރަން ޖެހޭކަން މީގެ ކުރިން ވެސް އެނގިގެން މިގޮތަށް ފޯކަސް ކޮށްގެން ކުރިނަމަހީ، އަޅުގަނޑުމެން މިއަދު އައިސް އަލުން މުޅި އިންފްރާސްޓްރަކްޗަރ ގާއިމުކޮށް، ހުރިހާ ސިސްޓަމެއް ގާއިމުކޮށް މިކަން ކުރާކަށް ނުޖެހޭ. އެހެނަސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ޕްރޮމިސްއަކީ، ރައްޔިތުންނަށް ދެވޭނެ ޔަގީންކަމަކީ، މި ދައުރު ތެރޭގަ އަޅުގަނޑުމެން މިކަމަށް ދާއިމީ ހައްލެއް މާތް ﷲ އިރާދަފުޅާއެކު ހޯދާނަން. ލަސްވެގެން މިދަނީ 2 އަހަރު 3 އަހަރު މި ނަގާ ސަބަބަކީ، ރިސޯސް ހަމަޖައްސަމުން ސިސްޓަމްތައް އިމްޕްލިމެންޓް ކުރަމުން ކުރިޔަށް ގެންދާތީ. އަޅުގަނޑު ފާހަގަކޮށްލާ މި ބީދާއިން މިސާލަކަށް ނެޝަނަލް ޑްރަގް އޭޖެންސީ، ދިވެހިރާއްޖޭގެ ޑްރަގް ބޭނުންކުރާ ފަރާތްތަކުގެ އަދަދަށް ބަލާއިރުގަ، ޑްރަގް ވަބާގަ ޖެހިފަ ތިބި މީހުންގެ އަދަދަށް ބަލާއިރުގަ، ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ އިންފްރާސްޓްރަކްޗަރ ވަރަށް ކުޑަ. އަޅުގަނޑުމެންނަށް އައިސް މި ޖެހުނީ އެންމެ ފުރަތަމަ މި މުޅި މައްސަލަ ހައްލު ކުރާ ކަމަށް ވެއްޖާ އިންފްރާސްޓްރަކްޗަރ ވެސް ގާއިމް ކުރަން. އެގޮތުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިސްނެންގެވުމާއެކުގަ އަޅުގަނޑުމެން މިހާރު އެބަދަން ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ މި ވަގުތު ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރުތައް ގާއިމް ކުރުމަށް މަސައްކަތް ކުރަމުން. އޭގެ ތެރޭގަ މި ކާފަތޮޅުގެ މި އެއްރަށުގަޔާ، ނޫނު އަތޮޅު ވެލިދޫގަޔާ އަދި ލާމު އަތޮޅުގަ އަޅުގަނޑުމެން މިދަނީ މިހާރު ގާއިމް ކުރަމުން. އެހެންވީމަ މީގަ ކޮންމެ ދިމާލަކަށް ބެލިޔަސް ޖަލަށް ދެންމެ ޖަލު ކަމިޝަނަރ އެ ފާހަގަ ކުރެއްވިހެން ގައިދު ކުރަންޖެހޭ ހުރިހާ ފަރާތެއް ގައިދު ކުރެވޭނެ ކެޕޭސިޓީ ވެސް ނެތް. އަދި ހުރި ކެޕޭސިޓީއެއް ވެއްޖިޔާމު އެތަނެއް ކާރީގަ ސްކޫލެއް އަޅާފަ ދެން މި ބުނަނީ ޖަލު ބަންދުކޮށްލާފަ މިހާރު ސްކޫލަކާ ކާރި ޖަލެއް އެބަ ހުއްޓޭ. ހަގީގަތަކީ ޖަލު ކާރި ސްކޫލެއް އެޅި އެޅި ބަޔަކު. އެހެން މިފަދަ މުޅި ދައުލަތުގެ އިންފްރާސްޓްރަކްޗަރއަށް ބަލާއިރު ވަރަށް ޕުއަ ޕްލޭނިންއާ އެކުގަ މިހާ ސެންސިޓިވް ކްރިޓިކަލް އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރަންޖެހޭ ވަރަށް ނުކުރެވިފަ މިއޮތީ. އަދި ކުރެވިފަ ހުރި ތަންތަނަށް ވެސް ރަނގަޅަށް އަޅާނުލެވިފަ ހުރީ. އަޅުގަނޑުމެން ޖަލަށް ޓޯޓަލް ހައްލެއް އެބަ ގެންނަން، ސެންޓްރަލް ޕްރިޒަން ކޮމްޕްލެކްސްއެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަޅާނަން. އޭގެ މަސައްކަތް ވެސް ހޯޕް އައިލެންޑާ އެއްކޮށް ފެށިގެން ދާނެ. އެ ހިސާބުން ރާއްޖޭގަ އަސްލު ގައިދު ކުރެވިގެން ރިހެބިލިޓޭޓް ކޮށްފަ މުޖުތަމަޢަށް ނެރެންޖެހޭ ފަރާތްތަކަށް ހަގީގަތުގަ ހިންގަންޖެހޭ ރިހެބިލިޓޭޝަން ހިންގޭނެ ގޮތަށް އެ އިންފްރާސްޓްރަކްޗަރ ގާއިމުވެގެން ދާނެ. ހަމައެއާއެކުގަ ގައިދު ކުރެވޭ ފަރާތްތައް އިންޓަރނޭޝަނަލް ސްޓޭންޑަޑުން ގަބޫލުކުރާ މިންގަނޑުތަކަށް އެ ޖަލުތައް ހެދިފަ، އެ ޖަލުތަކުގަ މީހުން ގައިދުކޮށްގެން އެ މީހުންނަށް ހިދުމަތް އަޅުގަނޑުމެން ދޭނަން. މީ ދައުލަތެއްގެ ތެރޭގަ ހުރި ބައިވަރު އިޖްތިމާޢީ މައްސަލަތަކަށް އަޅާ ނުލެވި، އެތައް އަހަރުތަކެއް ވެފަ މިކަންކަމަށް އަޅާލައްވަން ބޭނުންފުޅުވާ ވެރިޔަކު ގައުމަށް ލިބުނީމަ، އެ ގައުމެއްގެ ތެރޭގަ ކަންތައްތައް ތަރުތީބުވެގެން ދާތަން ތިބޭފުޅުންނަށް މި ފެނިވަޑައިގަންނަވަނީ. މީގެ ތެރެއިން ހިތާމަޔަކީ، މީގެ ތެރެއިން ބައެއް ބޭފުޅުން އެބަ ބުނޭ މިހާރު 2 އަހަރު ވީއެއް ނޫން ހެއްޔޭ؟ ކޮބާހޭ އަދިވެސް ތިކަމެއް ނުނިމޭ. އޭރުގަ މީގެ ތެރެއިން ބައެއް ބޭފުޅުންނަކީ 5 އަހަރު ގައުމު ހިންގާފަ، އަނެއް ބައެއް ބޭފުޅުންނަކީ 15 އަހަރު ގައުމުގެ އެކި ވަޒީފާތަކުގަ ހަމަ މި ލެވެލްގެ ވަޒީފާތަކުގަ ތިބެފަ ގޮއްސަ ތިބި ބޭފުޅުން. ވަރަށް ވަރަށް ޣައިރު ޒިންމާދާރު ކަންކަން މި ހުންނަނީ. 5 އަހަރު ނިމޭއިރުގަ މި ވާހަކަ ދައްކާކަށް ނުޖެހޭނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ އަޅުގަނޑުމެން މިކަންކަން ހައްލު ކުރާނަން މާތް ﷲ އިރާދަފުޅާއެކު. އިމިގްރޭޝަން ކޮންޓްރޯލް އެޑް ކޮށްލާނަން އިނގޭތޯ. އަޅުގަނޑު މި މިނިސްޓަރ އެ ދެއްކެވި ވާހަކަޔަށް އެޑް ކޮށްލަން ބޭނުން. ދެންމެ ވިދާޅުވި އަތޮޅުތެރޭގަ ބައެއް މީހުން ފިލައިން ދާ ވާހަކަޔާ، އަތޮޅުތެރޭގަ ގަވާއިދާ ހިލާފަށް މީހުން ތިބޭ ވާހަކަ. އަޅުގަނޑުމެން މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ވާނީ ވަސީލަތްތައް އިތުރުކުރަން 50 މީހުންގެ ދެ ލޯންޗު ޖެހިފަ. އެއީ އުތުރަށް ލޯންޗެއް، ދެކުނަށް ލޯންޗެއް. ދެން އަބަދު އަޅުގަނޑުމެން ފުލުހުންގެ ވަސީލަތްތައް ހޯދައިގެން އެކަން ކުރަން ވެއްޖެއްޔާ ތަންކޮޅެއް އުނދަގޫވާނެ. އެހެންވީމަ އެ ދެ ލޯންޗު ވަނީ މިފަހަރު ބަޖެޓުން ފާސްކޮށްދެއްވާފަ. ލޯންޗު ވެސް ލިބޭނެ އިރާދަކުރެއްވިއްޔާ. އަދި ހަތް ސަރަހައްދެއްގަ އަޅުގަނޑުމެން ކުދި އޮފީސްތައް އެ މައުލޫމާތުތައް އެއްކުރުމަށް ހަތް ސަރަހައްދެއްގަ އޮފީސްތައް ގާއިމް ކުރެވޭނެ ވާހަކަ ވެސް ދަންނަވަން. ހަގީގަތުގަ މާލެއަށް، މާލެ ފިޔަވާ އެހެން ތަންތަނުގަ ވެސް މިނިސްޓަރ ވިދާޅުވިހެން އެބަ އުޅޭ ގަވާއިދާ ހިލާފަށް. ދެން ހަމަ ޕްލަސް ޕޮއިންޓެއްގެ ވާހަކަ ހަމަ ހިއްސާކޮށްލަން. އަޅުގަނޑުމެން މިހާރު ގަވާއިދާ ހިލާފަށް އުޅޭ މީހުން ނަގާއިރު، މިސާލަކަށް އައްޑުއަތޮޅުގަ އަޅުގަނޑުމެން ހާހެއްހާ މީހުން ޗެކްކުރެވުނު. ޗެކްކުރެވުނުއިރުގަ 60 މީހުން ގަވާއިދާ ހިލާފަށް ތިބި. އެހެންވީމަ އެއިން ދައްކާދޭ 80 ވުރެ މަތީ އަދަދަކަށް ސިސްޓަމް ތެރެއަށް ވަންނަމުން ދާކަން. އަޅުގަނޑުމެންނަށް މިކަން މިނިސްޓަރ ވިދާޅުވިހެން ނުކުރެވި އޮތީމަ، އެކަ ރައްޔިތުން ފަސޭހަގޮތް ހަދާލާފަ އޮތީ. އެކަމު އަޅުގަނޑުމެން މި އެންފޯސް ކުރަން ފެށީމަ މިހާރު ގަވާއިދުގެ ތެރެއަށް މިއޮއް ވަންނަނީ ހަގީގަތުގަ. ދެން އަޅުގަނޑުމެން އިތުރު އިތުރު ގޮތްތަކަށް ވިސްނަން ޖެހޭނެ. އެ ވިޔަފާރީގެ ތެރޭގަ ތިބި މީހުންގެ ކަންތައްތައް ހުއްޓުވުމާ. އެހެންވީމަ، އެބަ ހެޔޮ ފާލަކަށް އެޅޭ. މިގޮތުގަ އަޅުގަނޑުމެން ހިފަހައްޓާލާފި އަޅުގަނޑަށް ޔަގީން ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާ އެކީގަ، ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑު ވާހަކައިގަ ވަރަށް މުހިއްމު ކަމެއް ނެއްޓިގެން ދިޔަ. އެއީ އީ-ވިސާގެ ހިދުމަތް. އީ-ވިސާގެ ހިދުމަތް އަޅުގަނޑުމެން ވަނީ 23 ނޮވެމްބަރުގަ ފަށާފަ. އޭގެ މާނަޔަކީ އިމިގްރޭޝަންގެ ކައުންޓަރަކަށް އެއްވެސް ބޭފުޅަކު ދެން އަންނާކަށް ނުޖެހޭނެ ސްޓިކައެއް ހިއްޕާކަށް ތައްގަނޑެއް ޖަހާކަށެއް. އެ މީހަކު އެޕްލައި ކުރީމާ އެ މީހުންނަށް އިލެކްޓްރޯނިކް ވިސާއެއް އެ މީހަކަށް ލިބޭނެ. އެ މީހެއްގެ ކޮމްޕެނީއަށް ނޫނީ އެ އަޅުގަނޑުމެން ވެބްސައިޓުން ފެންނާނެ އެ މީހެއްގެ އީ-ވިސާ. އެހެންވީމަ އޭގަ އަޅުގަނޑުމެން ފެށި ހިސާބުން ފެށިގެން މިހާ ހިސާބަށް 16,000 ވިސާ ދޫކުރެވިއްޖެ. އެއްވެސް މީހަކު ކިއުއަކަށް ޖެހިގެން ކިއު ނަންބަރެއް ނަގައިގެން 300 ޕާސްޕޯޓު ހިފައިގެން އަޅުގަނޑުމެންގެ އޮފީހަށް އަންނާކަށް ނުޖެހޭ. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެން ވާނީ ފޭޝަލް ރިކޮގްނިޝަން އެޕެއް ތައާރަފްކޮށްފަ. އެއީ ރާއްޖޭގަ އުޅޭ ހުރިހާ ބިދޭސީންގެ މައުލޫމާތު ހިމެނޭ އެއްޗެއް. އެއީ އެ އެޕުގަ ފޮޓޯއެއް ނަގާ ހިސާބުން، އޭނަގެ މޫނުގެ ބައެއް އަރާ ހިސާބުން އެމީހާގެ ހުރިހާ ތަފްސީލެއް އޭތިން ފެންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެންފޯސްމަންޓް ސެކްޝަނުގަ އުޅޭ މީހުންނަށް ވެސް ވަރަށް ފަސޭހަ. އެއްވެސް ޑޮކިއުމަންޓެއް ނެތް މީހެއްގެ މައުލޫމާތު ވެސް ހުންނާނެ. އޭނަ އައި ތާރީހާ، އޭނަ މަސައްކަތް ކުރި ތަންތަނާ، އޭނަ މިހާރު ވިސާ އޮތްތޯ، އިނގިލީގެ ނިޝާން ޖަހާފަ އޮތްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ފުލުހުންނާ އެ އެޕް ވެސް ހަވާލު ކުރާނަން. އެ ފުލުހުންނަކީ ވެސް އެންފޯސްމަންޓް ދާއިރާގަ އުޅޭ ބަޔަކަށް ވާތީ ފުލުހުންނާ ގުޅިގެން ހެދި އެޕެއް އެއީ. އެހެންވީމަ އެންފޯސްމަންޓް ދާއިރާގެ ހުރިހާ ބޭފުޅުންނާ އަޅުގަނޑުމެން އެ އެޕް ހަވާލު ކުރާނަން. އެހެންވީމަ މިހިރީ އަޅުގަނޑުމެން މި ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތް ހަގީގަތުގަ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އިމިގްރޭޝަން އެޕެއް ވެސް ވާނީ ތައާރަފް ކުރެވިފަ. އަދި އަޅުގަނޑު ވެބްސައިޓު ވެސް ވާނީ ޔޫޒަރ ފްރެންޑްލީ އެއްޗަކަށް ހަދާފަ. އެ އެންމެ އާދައިގެ އެންމެ ދުވަސްވީ މީހާ ވެސް ފަސޭހަ މައުލޫމާތު އިނގޭ ކަހަލަ ވެބްސައިޓެއް ވެސް އިފްތިތާޙު ކޮށްފަ ވާނެ. އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލީ. ޝުކުރިއްޔާ. އާދެ، އިތުރު ސުވާލަކަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑުގެ އަދި އެއް ސުވާލެއް އެބައޮތް. އެއީ، އަޅުގަނޑު ވަރަށް ފަހުން ލިޔުނު ރިޕޯޓެއް ބާނުވާ ބަންދާ ގުޅޭގޮތުން ވަރަށް ގިނަ މީހުންނާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑު އެ ރިޕޯޓް ލިޔުނީ. ދެން އޭރު ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. އެގޮތުން ލިބުނު މައުލޫމާތުތަކުގެ ތެރޭގަ ފާހަގަވެގެން ދިޔަ މި ވާނުވާ ބަންދުގަ ވަރަށް ގިނަ މީހުން ތިބި އިރުގަ އޭގެ ތެރެއިން ޓެގުގަ ދޫކޮށްލަން ބޭނުންވާ މީހުންނަށް ޕޮލިސް އިންޓެލިޖެންސަށް މި އެމީހުން ދޫކޮށްލުމަށް މި ފުރުސަތު މި ޕޮލިސް އިންޓެލިޖެންސަށް ލިބުނު މައުލޫމާތުތައް ޕީޖީއަށް ނުފޮނުވާ ކަމުގެ ޝަކުވާތައް. އެމަ އެކަމުގެ ކަންބޮޑުވުންތަކެއް އޮތަތީވެ ރައްޔިތުންގެ މެދުގަ ނުވަތަ އެފަދަ ފަރާތްތަކުގެ މެދުގަ އެކަމާ ގުޅޭގޮތުން ކޮންމެސް އެއްޗެއް ވިދާޅުވެފާނަންތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑަށް އިނގެނީ މި ވާނުވާ ބަންދުގެ ތިބި ބޭފުޅުންނާ ބެހޭގޮތުން ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ދޭތެރޭގަ ދިވެހި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވި ސެޝަނެއްގަ ވަރަށް ތަފްސީލުކޮށް އެ ވާހަކަ ވިދާޅުވެ ދެއްވާފަ އޮންނާނެ. އެހެންނަމަވެސް މި ޓެގު އެޅުމުގެ ސިޔާސަތު އަޅުގަނޑުމެން ގެނައި އެއް ސަބަބަކީ، ވާނުވާ ބަންދުގެ ކުރީދުވަހުގެ ސްޓެޓިސްޓިކްސްގަ ވިދާޅުވި ތިބި ގިނަ ފަރާތްތަކަކީ މީހުން މެރުމުގެ މައްސަލަތަކާ، ޑްރަގުގެ ބޮޑެތި ޑީލް ކުރުމުގެ ނުވަތަ ވިއްކުމުގެ މައްސަލަތަކުގަ ތިބި މީހުނާ، މި މާރާމާރީގެ ތޫނު ހަތިޔާރު ބޭނުންކޮށްގެން މާރާމާރީ މުޖުތަމަޢަށް ގެއްލުންވާ ގޮތަށް ހިންގި މީހުންނާ، ކުޑަކުދިންނަށް ޖިންސީ ގޯނާކޮށްގެން ތިބި މީހުންނާ، މި މީސް މީހުން. އަޅުގަނޑުމެން ޕީޖީގެ ލަފަޔާއެކުގަ މީހަކު މި ޓެގު އެޅުމަށް ރިވިއު ކުރުމުގެ ޕްރޮސެސް ތެރޭގަ އިންނަ އެއްކަމެއް އެއީ ފުލުހުންގެ އިންޓެލިޖެންސާ ފުލުހުންގެ ތަހުގީގުން ބޭނުންވާ އެމީހާއާ ބެހޭގޮތުން ރިވިއުއެއް ހެދުން. ހަދާއިރުގަ އެމީހާ ވާނުވާގަ މިސާލަކަށް އޮތީ ޑްރަގުގެ ބޮޑު މައްސަލައެއް ކަމަށް ވާތީ، އޭނަ ފަހަރެއްގަ މިވަގުތަށް ބަލާއިރު ހުރިހާ ޝަރީއަތުގެ ވަކި ހިސާބަކަށް ދާއިރުގަ ދެން ވާނުވާގަ ބެހެއްޓުމަށްވުރެ ދޫކޮށްލުން މިވަގުތަށް ފުރުސަތު ބޮޑުވެއްޖެ ކަމަށް ވެއްޖެ. އެމީހާއަށް އެ ފުރުސަތު ދިނުމުގެ ނިޔަތުގަ އެކަން ކުރަން ބަލާއިރުގަ އެމީހާއަކީ އެހެނިހެން ބައިވަރު އަދި އެތައް މައްސަލައެއްގަ މުޖުތަމަޢު ނުރައްކާވާފަދަ މީހެއްކަމަށް ވެއްޖާމަ އެ ކޮންސިޑަރޭޝަން ގެންނާނެ ފުލުހުންގެ ރިވިއު ތެރޭގަ. އެހެންވީމަ އެކަހަލަ ރިވިއުތަކެއްގެ ވާހަކަ އަސްލު މި ދެކެވެނީ. އަޅުގަނޑު ވާނުވާ ބަންދުގަ ދިވެހި ރައްޔިތުންނަށް މިވަގުތު އެނގިވަޑައިގަންނަވަންޖެހޭ އެންމެ ބޮޑު އެއްކަމަކީ، މި މައްސަލަ މި ހިސާބަށް އައިސް އޮތް އެންމެ ބޮޑު ސަބަބަކީ ކްރިމިނަލް ކޯޓުގެ އޭރުގެ އިންފްރާސްޓްރަކްޗާ ހުރި ގޮތުން މައްސަލަތައް ނުބެލި ދިގުލައިގެން ގޮއްސަ އޮތީމަ. ވާނުވާ ޓެކްނިކަލީ އަޅުގަނޑުމެން މި ކިޔާ އުޅެނީ ވެސް މައްސަލަތައް އެމީހާގެ ޝަރީއަތް ދެން އޮންނާނީ ކޮންއިރަކުންތޯ ނޭނގި، ޝަރީއަތް ނިމޭނީ ކޮންއިރަކުންތޯ ނޭނގި، އެތައް އަހަރުތަކެއް ވަންދެން ގައިދުގަ ތިބޭތީވެ. އެހެނަސް އެ މައްސަލަ ދެން އިރާދަކުރެއްވިއްޔާ މިހާރު މި ހައްލު. އަޅުގަނޑުމެން މީގެ ސްޓެޓިސްޓިކްސް ބައި ސްޕެސިފިކްސްތައް ހިއްސާ ކޮށްލާނަން ތިބޭފުޅުންނާ ތަންކޮޅެއް ފަހުން. މިވަގުތު އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ ތިބި މީހުންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ވަނީ ޝަރީއަތްތައް ނިމި، ހުކުމް ކުރެވި، ޕްރޮސެސް ކުރެވިގެން އެ ދަނީ. ކްރިމިނަލް ކޯޓުގެ އާ އިމާރާތެއް ދިވެހިރާއްޖޭގެ އެތައް ސަރުކާރެއް ފާއިތުވެގެން ގޮއްސަ މިކަމަށް އަޅާނުލެވިފަ އާ އިމާރާތެއް މި ސަރުކާރުގެ ފުރަތަމަ ދެ އަހަރު ތެރޭގަ އަޅާ ނިންމާ ހަވާލުކޮށް، އެތަނުން ބާރު ސްޕީޑުގަ މައްސަލަތައް ނިންމަމުން މިހާރު އެ ދަނީ. އެ މުޅި ދައުލަތުގެ މި ކްރިމިނަލް ޖަސްޓިސް ސިސްޓަމް ފަންކްޝަން ކުރުމުގަ އޮތް މި ބެކްލޮގު އައީ އެ ފަންކްޝަން ކުރުމުގަ ހުރި ބައެއް މައްސަލަތަކާ ހުރެ. އެ މައްސަލަތައް މި އައީ ޚާއްޞަކޮށް ކޯޓުގެ ސްޕޭސް އިޝޫގަ. ސްޕޭސް އޮތަސް އަދި ބޭނުން ނުކުރެވޭ ހާލަތުގަ ހުރި ތަންތަން. އެހެންވީމަ، މިހާރު އެ މައްސަލަތައް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހައްލު ކޮށްދެއްވާފަ، ކޯޓްތަކުގެ ތެރެއިން ޕްރޮސެސް ވަރަށް ސްމޫތުކޮށް އެދަނީ، ވަރަށް ފާސްޓްކޮށް އެދަނީ. އިރާދަކުރެއްވިއްޔާ މި ބެކްލޮގް އަޅުގަނޑުމެން މި ކުރިއަށް އޮތް ދޮޅުއަހަރެއްހާ ދުވަސް ތެރޭގަ ކްލިއާ ކުރެވޭނެ ކަމަށް ކޯޓުން ވެސް އެބަ މައުލޫމާތު ލިބޭ، މައްސަލަތައް ކުރިއަށް ދާ ވަރަކުން އެބޭފުޅުން ބައްލަވާފަ. އެހެންވީމަ، މި ދައުރު ތެރޭގަ މާތް ﷲ އިރާދަފުޅާއެކު ވާނުވާއޭ މި ކިޔާ މައްސަލަ އަޅުގަނޑުމެން ހައްލު ކުރާނެ. އަޅުގަނޑު ހަސަން، މޯލްޑިވްސް އިންޑިޕެންޑެންޓް. އަޅުގަނޑު ވެސް ދެތިން ސުވާލެއް އެބަ. މިދިޔަ ހަފްތާގަ މި ކްރިމިނަލް ކޯޓުން މި ހުކުމެއް ކޮށްފަ އެބަވޭ، މި ގަވާއިދާ ހިލާފަށް ރާއްޖެއަށް ބިދޭސީން ގެނައުމުގެ ވިޔަފާރި ކުރަމުން ދިޔަ ބަންގްލަދޭޝް ރައްޔިތެއް ކަމަށް ވާ ޝަހާދަތު ހުސެއިންއަށް ހުކުމް ކޮށްފަ މިވަނީ މިދިޔަ ހަފްތާ. ދެން މި މައްސަލަ ތެރޭގަ ހަތަރު ވަރަކަށް، ހަތަރު ދައުވާއެއް ސާބިތުވެފަ މިވަނީ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ރިޝްވަތު، ޝަހާދަތު މި އިމިގްރޭޝަންގެ ތިން އޮފިސަރަކަށް ރިޝްވަތު ދިން މައްސަލައެއް. އަޅުގަނޑު ފާހަގަކޮށްލަން މީގެ ތެރޭގަ އެބަ ހިމެނޭ އެސިސްޓެންޓް އިމިގްރޭޝަން އޮފިސަރ އަބްދުﷲ ޝާހިލަށް 12,000 ރުފިޔާގެ ރިޝްވަތެއް ދިން ކަމަށް، މި ޑެޕިއުޓީ ޗީފް އިމިގްރޭޝަން އޮފިސަރ ހަސަން ސުރައިޝަށް 28,000ގެ ރިޝްވަތެއް ދިން ކަމަށް، ދެން އިމިގްރޭޝަން އޮފިސަރ ހުސެން ފަޔާޒަށް ވެސް މި ރިޝްވަތެއް ދިން ކަމަށް. މި އެކްސްޕެޓް އޮންލައިން މެދުވެރިކޮށް މި ހުށަހަޅާ އެޕްލިކޭޝަންތައް އަވަސް ކުރުމަށް މި ރިޝްވަތުތައް ދީފަ މި އިންނަނީ. ދެން މި މައްސަލައިގަ މި ކްރިމިނަލް ކޯޓުން ހުކުމް ކޮށްފަ މިވަނީ ބިދޭސީ މީހާ ދޭ ކަމަށް ހުކުމްގަ ބަޔާންކޮށްފަ އެބަވޭ މި ތިން މީހުންނަށް މި ރިޝްވަތު ދިން ކަމަށް. އަޅުގަނޑު އިމިގްރޭޝަން ކޮންޓްރޯލަރ ކައިރި އަހާލަން ބޭނުން މި ތިން އޮފިސަރުން އަދިވެސް އެ މީހުންގެ މަގާމުގަ ދެން މި އެބަ ތިބިތޯ އެއްވެސް ފިޔަވަޅެއް އެޅިފަ ވޭތޯ. ދެން ފުލުހުން މި މޭ މަހު ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ މި މައްސަލައިގެ މައުލޫމާތު އެންމެ ފުރަތަމަ ހާމަކުރި. އޭރު ފުލުހުން ޕީޖީއަށް މި ބިދޭސީ މީހާގެ މައްސަލަ ފޮނުވި ވާހަކަ ހިއްސާކޮށްފަ ބުނީ، މީގަ ޝާމިލްވާ ދިވެހިންގެ މައްސަލަތައް ވަކިން ބަލަމުންދާ ކަމަށް. މި ކިހާ ހިސާބަކަށް ގޮއްސަ ވޭތޯ މި އިމިގްރޭޝަން އޮފިސަރުންގެ މައްސަލަތައް ބަލަމުންތޯ ދާނީ؟ ކީއްވެގެންތޯ އަދި ނުނިމެނީތޯ މައްސަލަތައް؟ ދެން މިނިސްޓަރ އަޅުގަނޑު އަހާލަން ބޭނުން މި ސަރުކާރުން މި ގަވާއިދާ ހިލާފަށް ބިދޭސީން ރާއްޖޭގަ އުޅޭ މައްސަލަ ހައްލު ކުރުމަށް ވަރަށް ބައިވަރު މި ކަންތައްތަކެއް ކުރަމުންދާއިރު މި ގިނަ ފިޔަވަޅުތައް ހަމަ މި އަޅަމުން މިދަނީ ބިދޭސީންނަށް ޓާގެޓް ކޮށްފަ މި ބަޔޯމެޓްރިކް ޑޭޓާ އެއްކުރުން، ބަލާ ފާސްކޮށް ޑިޕޯޓް ކުރުން، ދެން މިހާރު ރޭގަނޑު ބަލާ ފާސްކުރުން ހިމެނޭ ގޮތަށް. އިންސްޓިޓިއުޝަނަލް ލެވެލްއެއްގަ އިމިގްރޭޝަންއާ ދައުލަތުގެ މުއައްސަސާތަކުގަ ހުރި މައްސަލަތައް މި މައްސަލައިގެ ރޫޓް ކޯޒަސް އެޑްރެސް ކުރަން، އަދި މި ރިޝްވަތު މައްސަލަތަކުގަ މި ޝާމިލްވާ މި ދައުލަތުގެ އޮފިސަރުންނާ ދޭތެރޭ ފިޔަވަޅު އެޅުމަށް ސީދާ މި އަހަރު ތެރޭގަ، މި ދެ އަހަރު ތެރޭގަ އެޅިފަ ހުރި ފިޔަވަޅުތަކަކީ ކުރެވިފަ ހުރި ކަންކަމަކީ ކޮބައިތޯ؟ ދެން ފާހަގަކޮށްލަން މި އެމެރިކާގެ ސްޓޭޓް ޑިޕާޓްމަންޓުން މި ކޮންމެ އަހަރަކު ނެރޭ ޓްރެފިކިން އިން ޕާސަން ރިޕޯޓުގަ ތަކުރާރުކޮށް ފާހަގަކޮށްފައި މައްސަލައެއް މީ ހަމަ. އިމިގްރޭޝަންގެ މި ތެރޭގަ ކޮރަޕްޝަނާ ރިޝްވަތުގެ މައްސަލަ ފާހަގަކޮށްފަވޭ. މި ސެޕްޓެމްބަރު މަހު ނެރުނު މި އަހަރުގެ ރިޕޯޓުގަވެސް ފާހަގަކޮށްފަ އެބައިން މި އޭސީސީއާ ޕޮލިހުން 2019 އިން ފެށިގެން 22 މައްސަލައެއް މި އިމިގްރޭޝަން އޮފިސަރުންނާ ރިކްރޫޓްމަންޓް އޭޖެންސީ މި ކޯޓާ ސިސްޓަމް މެނިޕިއުލޭޓް ކުރާ މައްސަލައާ ރިޝްވަތުގެ މައްސަލަތައް 22 މައްސަލައެއް 2019 އިން ފެށިގެން ބަލަމުން އައިސް، ދެ މައްސަލައެއް ފައިލް ކޮށްފަ ބާކީ 20 މައްސަލަ އަދިވެސް ބަލާ ނުނިމޭ. މި 6 އަހަރު ދުވަސް ތެރޭގަ މި ކީއްވެގެންތޯ މިހާ އުނދަގޫ ކަމަކަށް މިވަނީ މި މައްސަލަތައް ބެލުމަށް؟ އެއީ އަޅުގަނޑު މި މިނިސްޓަރ ވެސް ފުލުހުން ވެސް ޖަވާބު ދެއްވުން. ދެން ފަހު ސުވާލަކަށް މި ސަރުކާރުން މައިގްރެންޓް ރިސޯސް ސެންޓަރެއްގެ މަސައްކަތް ކުރަމުން ދިޔަ ވާހަކަ ކުރިން އަޅުމެންނަށް އެނގިފަ މި ކިހާ ހިސާބަކަށްތޯ އެ މަސައްކަތް ގޮއްސަ ވަނީ؟ އިމިގްރޭޝަންއާ ބިދޭސީންނާ ގުޅޭ އިއުލާންތަކާ، ގަވާއިދުތަކާ އެއްޗިހި މި ހުންނަނީ ވަރަށް ގިނައިން ދިވެހިން. އޭގަ ފުލުހުން ނެރުނު އިއުލާން ވެސް ފުރަތަމަ ދިވެހިން ނެރެފަ ވަނީ. ދެން އެކަމް މި ވަރަށް ބައިވަރު ފާޑުކިޔުންތައް އަމާޒުވީމަ 3 ގަޑިއިރު ފަހުން އިނގިރޭސިން ނެރެފަ މިވަނީ. މި އަދިވެސް ބުނި އެހެން ބަސްތަކަށް ތަރުޖަމާކޮށްގެން އެ ކަހަލަ މި އެންގުންތަކާ އިއުލާންތަކާ ގަވާއިދުތައް މި އާއްމުކުރުން އެއީ ސަރުކާރުން އެއްވެސް ވަރަކަށް މި ވިސްނާ ކަމެއްތޯ؟ ދެން މައިގްރެންޓް ރިސޯސް ސެންޓަރގެ ޕްރޮގްރެސް. މި ހުރިހާ ސުވާލަކަށް ޖަވާބު. ޝުކުރިއްޔާ. އަދި ފަހަތުން ފެށިގެން ފަށާނަން. މައިގްރެންޓް ވޯކަރ ރިސޯސް ސެންޓަރ މިހާރު ހުޅުވި ހިދުމަތް ދެމުން ގެންދަނީ އިނގޭތޯ. މިއަހަރުގެ 2025 ވަނަ އަހަރުގެ ޖޫން މަހުގެ ފަހުކޮޅުގަ ހުޅުވާފަ ހިދުމަތް ދެމުން މިހާރު ގެންދަނީ އެތަނުން. ދެން އެތަނުން ތި ވިދާޅުވިހެން އެކި ލެންގުއޭޖްތަކަށް ޓްރާންސްލޭޓް ކޮށްފަ ބައެއް ރިސޯސްތައް ޕްރޮވައިޑް ކޮށްދިނުމުގެ މަސައްކަތް މިހާރު ކުރިޔަށް އެބަދޭ އިނގޭތޯ. ސިސްޓަމްތަކުގަ ވަރަށް ގިނަ ފަހަރަށް މިހާރު އެބަ މި މިސްއަންޑަސްޓޭންޑިން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައި. އިމިގްރޭޝަނަކުން ނޫން މިހާރު މި ދިވެހިރާއްޖޭގެ ފޮރިން ލޭބަ މެނޭޖް ކުރަނީކީ އިނގޭތޯ. ފޮރިން ލޭބަ މެނޭޖް ކުރަނީ މިވަގުތު މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީގެ ތެރޭގަ ހުންނަ ފޮރިން ލޭބައަށް ހާއްސަކުރެވިފައިވާ ޑިޕާޓްމަންޓަކުން. މި ޑިޕާޓްމަންޓަކީ މިދިޔަ 5 އަހަރުގެ ސަރުކާރު ތެރޭގަ އިކޮނޮމިކް މިނިސްޓްރީ ތެރޭގަ ހިންގި ޑިޕާޓްމަންޓެއް. އޭގެ ކުރިން އިމިގްރޭޝަނުން މި މަސައްކަތް ކޮށްފަ އޮތީ. އޭގެ މާނަޔަކީ 2019ގެ ވެސް ކުރީގެ ވާހަކަތަކެއް މި އަންނަނީ. އެކަމަކު ވެސް އަޅުގަނޑުމެން ތަންކޮޅެއް ގަޔަށްދޫކޮށް ފަސޭހަކޮށް ކިޔަމުން މިދަނީ އިމިގްރޭޝަނުން ކުރަމުން ގެންދާ ކަމެކޭ މި. ހަގީގަތަކީ މިހާރު މޯލްޑިވްސް އިމިގްރޭޝަނަކީ ބިދޭސީން އެތެރެވަމުން އަންނައިރުގަ ބޯޑަ ކޮންޓްރޯލްގަ ތިއްބަވާ ބޭފުޅުން. ބޯޑަރުން އޭނަ އެތެރެވަނީ ހުއްދަ އޮވެގެންތޯ ނުވަތަ ނޫންތޯ ޔަގީން ކުރާ ފަރާތް. އަދި ހަމައެއާއެކު އެއަށްފަހުގަ ރާއްޖޭގަ ދޭ ހާއްސަ ހުއްދަ ވިސާ އިޝޫ ކުރާ ފަރާތް. އެހެންނަމަވެސް ކުރީގަ މިއޮތް މި ގަވާއިދާ ހިލާފަށް މީހުން އަންނަން ދިމާވާ ސަބަބު ކަމަށްވާ، ކުރީގަ ކިޔަމުން އައި ވަރކް ޕާމިޓުގަ ނުވަތަ އެމްޕްލޯއިމަންޓް އެޕްރޫވަލް އިޝޫ ކުރުމާ، ވަރކް ޕާމިޓް އިޝޫ ކުރުމާ، މި ހުރިހާ ކަމެއް މީ ފޮރިން ލޭބަ ޑިޕާޓްމަންޓުން ކުރަމުން އަންނަ ކަމެއް. މިވަގުތު އަޅުގަނޑުމެން އައިސް ކުރި އެންމެ މުހިއްމު އެއްކަމަކީ، ސިސްޓަމް އިންޓެގްރިޓީ ހިފެހެއްޓުމަށްޓަކާ ސިސްޓަމް ތެރެއިން ބޭނުން ކޮށްގެން އޮޑިޓް ކުރެވޭނެ ގޮތްތައް ހަރުދަނާކޮށްފަ، އެކަންކަން ރައްޔިތުންނަށް ވެސް އިނގޭ ގޮތަށް އަދި ބަލަންޖެހޭ ހާލަތުގަ އަޅުގަނޑުމެންގެ ހުރިހާ އިދާރާއަކަށް ވެސް ދެފުށް ފެންނަ ގޮތަށް އެ ސިސްޓަމް ތެރޭގަ އޮޑިޓް ކުރެވޭނެ ގޮތްތައް އެބަހުރި ގާއިމްކޮށްފަ. މިހާރު އަޅުގަނޑުމެންނަށް އިނގޭ ރާއްޖެއަށް މީހަކު އެތެރެވާން އޭނައަށް ގަވާއިދާ ހިލާފަށް ހުއްދައެއް ދީފަ އޮތްކަމަށް ވެއްޖިއްޔާމު، އެ ހުއްދަ އެދުނީ ކާކުތޯ، ހުއްދަ އެޕްރޫވް ކުރީ ކާކުތޯ، އަދި ކޮމެންޓް އައުޓް ކޮށްފަ އިނދޭ ބައެއް ފަހަރަށް އެ ހުއްދަ އެޕްރޫވް ކުރީ ކާކު ބުނެގެންތޯ ވެސް މީހަކު ބުނެފި ކަމަށް ވެއްޖެ. އެހެންވީމަ އެ ލެވެލްއަށް އަޅުގަނޑުމެން މިހާރު މީހުން އެކައުންޓަބަލް ކުރުވަން. ސިސްޓަމްގެ ބޭރު މީހަކު މި ގަވާއިދާ ހިލާފަށް އެތެރެ ކޮށްފަ، ސިސްޓަމް މެނިޕިއުލޭޓް ކޮށްގެން ކޮށްފަ ހުރެއްޖެ އެ މީހަކު ހޯދާ އެ މީހަކާ އެތެރެ ފިޔަވަޅު އެޅޭނެ މިހާރު. މިވަގުތު ސިސްޓަމް މެނިޕިއުލޭޝަނަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ދެ އަހަރު ތެރޭގަ ފާހަގަކުރެވުނީ އޯލްރެޑީ އެތެރެ ވެފަ ތިބި ފަރާތްތަކުން ރާއްޖޭގެ ގަވާއިދާ ހިލާފަށް އުޅެމުންދާ މައްސަލަ. އަދި ގަވާއިދާ އެއްގޮތަށް އެތެރެ ވުމަށް ފަހުގަވެސް އެމްޕްލޯޔަރާ ދޭތެރޭގަ ހިނގާ ޑިސްއެގްރީމެންޓެއްގެ ތެރެއިން އަނެއްކާވެސް އޭނަ ގަވާއިދާ ހިލާފުވެގެންދާ މަންޒަރު. މި މައްސަލަތަކަށް އަޅުގަނޑުމެން މި ޓެކްލް ކުރަނީ. އަޅުގަނޑަށް ވަރަށް މި ޔަގީންކަމާއެކު ބުނެވޭނެ މިހާރު ސިސްޓަމްތަކުގެ ތެރެއިން ކުރީގަ ކުޅެމުން އައި ގޮތަކަށް ނުއެއް ކުޅެވޭނެ. އަދި ކުޅެފި ކަމަށް ވެއްޖިއްޔާމު ވަގުތުން އިނގޭނެ. އެނގިފަ އެމީހަކާ ދޭތެރޭ އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާނެ. އިމިގްރޭޝަންގެ މިހާރު އަނެއް ކޯޓުގަ އޮތް މައްސަލައިގަ، ޝަރީއަތް ހިނގަމުންދާ މައްސަލައިގަ، އެހާ ބޮޑަކަށް އަޅުގަނޑުމެން އޭގެ ބައެއް އަދި އެބަދޭ މައްސަލަ ތަހުގީގުވެސް އެބަދޭ، އަދި މައްސަލައިގަ މި ޕީޖީއަށް ވެސް ފޮނުވާފަ ވެއްޖެ ބައެއް ފަރާތްތައް. އޭގެ ތެރޭގަ ހިމެނޭ އިމިގްރޭޝަން އޮފިސަރުންގެ މައްސަލަ ދަނީ ތަހުގީގު ކުރެވި އެކަމާ އެތެރެ ފިޔަވަޅު އަޅާނެ. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން ތިބޭފުޅުން ދެންމެ ތި ނަންތައް ފާހަގަކުރެއްވި. އަޅުގަނޑު ޖެހޭނީ ސްޕެސިފިކަލީ ބަލާލާނަން އެގްޒެކްޓްލީ އެ އޮފިސަރުން ތީ ސްޕެސިފިކަލީ. ދެން އިމިގްރޭޝަންގެ އޮފިސަރުންނާ ދޭތެރޭ ވެސް، ފުލުހުންނާ ދޭތެރޭ ވެސް އަދި ކަސްޓަމްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުންނާ ދޭތެރޭގެ އިދާރީ ފިޔަވަޅުތައް އެޅުމަށް އެބައޮވޭ ދެ ގޮތެއް. އެއްގޮތަކީ އަޅުގަނޑުމެންނަށް މައްސަލައެއް ހުށައެޅޭ ހިސާބުން އެތެރޭގަ ހުންނަ ނިޒާމުގެ ތެރެއިން ބަލާފަ އެމީހުންނާ ދޭތެރޭ ފިޔަވަޅު. ދެވަނަ ގޮތަކީ ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުން އެ މައްސަލަ ބަލާ ފިޔަވަޅު އެޅުން. މިފަދަ މައްސަލަތައް އާއްމުކޮށް އަޅުގަނޑުމެން ރެފަރ ކުރާނީ ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުން ބަލާދިނުމަށް. ޖިނާއީ މައްސަލައެއް ކަމަށް ވެއްޖިއްޔާމު ފުލުހުން އެ މައްސަލައެއް ބައްލަވާފަ، ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ ހިސާބަށް ފޮނުވާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން އަޅަންޖެހޭ އިދާރީ ފިޔަވަޅު އަޅާނެ. ދެން މީ އާއްމުކޮށް ޔުނިފޯމް މުއައްސަސާތަކުގަ މި ޑިސިޕްލިންގެ ކަންތައްތައް މި އަޅުގަނޑުމެން ހިފަހައްޓާ މިންގަނޑަކީ. ދެން އިތުރަކުން އިމިގްރޭޝަން އަޅުގަނޑު ކްލިއާ ވެއްޖެ ދެއްތޯ؟ މި އިތުރަށް އެބައޮތްތޯ މިހާރު ސާފު ނުވާ ތަންކޮޅެއް މީ؟ އާދެ، މި ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ މި ރިވިއު ކުރާ އިރުގަ އަޅުގަނޑުމެން ފަރާތުން ރަނގަޅަށް މައުލޫމާތު ނުލިބި ބޭރުގެ ބައެއް އޭޖެންސީތަކުން ރިވިއު ވެސް އެބަ ކުރޭ. އެހެންނަމަވެސް، އެންޓި ޓިޕް ސައިޑުން ނުވަތަ މި ޓްރެފިކިން އިން ޕާސަންސް އޮފީހެއް މިހާރު ގާއިމު ކުރެވިފަ، އެ އޮފީހުގެ ފަރާތުން ބައެއް މައްސަލަތައް އޯލްރެޑީ ފޮލޯ އަޕް ކުރަމުން އެކަންކަމުގެ މައުލޫމާތު ބޭރުގެ ފަރާތްތަކަށް ވެސް އެބަ ދޭ. ދެންމެ ތި ފާހަގަ ކުރެއްވި މައްސަލަތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ މި ފައިސާ ދިން ކަމަށް ބުނާ، އެހެންނަމަވެސް އޭގެ ހެއްކާ ގަރީނާ ފަސޭހައިން ނުފެންނަ. މި ކިޔަނީ 2019 ގެ ކުރީގެ މައްސަލަތަކެއްގެ ވާހަކަ ތިބޭފުޅުން ތި ރެފާ ކުރައްވަނީ. އެންމެ ހެއްކާ ގަރީނާ ފެންނަން އުނދަގޫ ބައެއް މައްސަލަތައް އެބަހުރި. އެ މީހުން ހިޔާސޭ ގޮތުގަ ބުނެފަ ހުރި އެއްޗިއްސާ. އެހެންނަމަވެސް ހެއްކާ ގަރީނާ ފެނިފަ ހުރި މައްސަލަތައް މިހާރު އެބަހުރި ނިންމާފަ، ޕޮލިހުން ވެސް ނިންމާފަ، ޕްރޮސިކިއުޓް ވެސް ކުރެވިފަ. އެ މައްސަލަތަކުގެ އަޕްޑޭޓްސްތައް އަޅުގަނޑުމެން ވާނެ މިހާރު އަޅުގަނޑުމެންގެ އެންޓި ޓިޕް އޮފީސް މެދުވެރިކޮށް، ޔޫއެސް ސްޓޭޓް ޑިޕާޓްމަންޓާ ވެސް އަދި ރިވިއު ކުރާ އެހެނިހެން އޭޖެންސީތަކާ ވެސް ހިއްސާ ކުރެވިފަ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދެން އަންނަ ރިވިއު ޕީރިއަޑެއްގަ މިއަށް ރިއާޔަތް ކޮށްފައި ބޭފުޅުން ރިވިއު ކުރާނެ. އެހެންވީމަ އެއަށް އަޅުގަނޑުމެން ވެސް ވަރަށް ލުކް ފޯވަޑް ކުރަން. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރު ވެސް ވަރަށް ދަށު ދަރަޖާގަ ރިވިއު ކުރެވިފަ މިއޮތީ. އަދި އޭގެން އަރައިގަންނަން އަޅުގަނޑުމެން ކުރަމުން މިއައި ހުރިހާ މަސައްކަތެއް މި ކުރަމުން އަންނަނީ. އިނގޭތޯ؟ އިތުރު ނޫސްވެރިއެއްގެ ސުވާލެއް އޮތްހެން އަޅުގަނޑަށް ނުފެންނާތީވެ، އަޅުގަނޑުމެން އެހެންވެ މިހާ ހިސާބުން ފެށިގެން މިއަދުގެ ޕްރެސް ކޮންފަރެންސް ނިންމާލާނަން. ދިވެހި ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންގެ މި އޭޖެންސީތަކަށް ދެމުން ގެންދާ އެއްބާރުލުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ ޔުނިފޯމް މުއައްސަސާތަކާ އަދި މިނިސްޓްރީއާއެކު މަސައްކަތްކުރާ އެންމެހާ އިދާރާތަކާ، ކުންފުނިތަކާ އަޅުގަނޑުމެން އެތަންތަނުގަ ތިބޭ މުވައްޒަފުން ރެޔާ ދުވާލު ދިވެހިރާއްޖޭގެ ދާހިލީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްޕުޅަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންނަށް މީގެ ކުރީގަ ފާހަގަވެފަ ހުރި ނަމަވެސް، އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޔަގީންކޮށް ދަންނަވަން ކެރޭ، މިހާރު އަޅުގަނޑުމެންގެ ޔުނިފޯމް މުއައްސަސާތަކުގެ ތެރޭގަވެސް މި ހިނގަމުންދާ ނޭއްގާނީ ކަންތައްތައް ވަރަށް ބޮޑުތަނުން ވަނީ މަދުކުރެވިފަ. އެއްކޮށް އަދިވެސް ހައްލެއް ނުކުރެވޭ. ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އަޅުގަނޑުމެން އެންމެން އިރާދަކުރެއްވިޔާ މިކަންކަން ކަށަވަރު ކުރާނަން. މި މުއައްސަސާތަކަކީ ސާފު، ދިވެހި ރައްޔިތުން އިތުބާރު ކުރާ، ދިވެހި ރައްޔިތުން އަބަދުވެސް ޔަގީންކަން އޮންނަ މުއައްސަސާތަކެއް ގޮތުގަ މި މުއައްސަސާތައް ހަދަން. މާތް ﷲ އަޅުގަނޑުމެން އެންމެން މިކުރާ ބުރަ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.